އައްސަލާމު ޢަލައިކުމް. ސަންގު ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ސަންގު ޓީވީގެ މިރޭގެ ޚަބަރަށް ފަހު ޕްރޮގްރާމާއެކު ވެސް ބެލުންތެރިން ބައްދަލުކުރީ އަޅުގަނޑު ޢަބްދުﷲ ނަޞީރު އިބްރާހީމް. އަޅުމެން އާދައިގެ މަތިން ޚަބަރަށް ފަހު ޕްރޮގްރާމުގަ މި ބަލާލާނީ އެ ދުވަހެއްގަ އަޅުމެންނަށް ފާހަގަކުރެވުނު އެންމެ މުހިންމު ޚަބަރެއްގެ އިތުރު ތަފްސީލްތަކަށް. އެގޮތުން މިރޭގެ ޕްރޮގްރާމް އަޅުމެން ބަލާލާކަމުގަ ވަނީނަމަ، ދުވަހުގަ އަޅުމެންނަށް އެންމެ މުހިންމު ކަމެއް ގޮތުން ފާހަގަކުރެވިގެންދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމާ މުޚާޠަބުކޮށް ދެއްކެވި ވާހަކަފުޅު. ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމާ މުޚާޠަބުކޮށް ދެއްކެވި ވާހަކަފުޅާ ގުޅޭގޮތުން ގިނަ ސިޔާސީ ބޭފުޅުން މި ފާޑުކިޔުންތައް އަމާޒުކޮށްފައިވާއިރުގަ، އަޅުމެން މިރޭ ޕްރޮގްރާމް ޚާއްޞަކޮށްލާނީ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ދެއްކެވި ވާހަކަފުޅާ ގުޅޭގޮތުން. އެގޮތުން އަޅުގަނޑާއެކު މިރޭ ޕްރޮގްރާމްގަ މިކަންކަމުގަ ނުވަތަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްކެވި ވާހަކަފުޅުގެ އިތުރު ތަފްސީލްތައް ގެނެސްދިނުމަށް ބައިވެރިވާނީ އަޅުމެންގެ ޓީމުން އަސްފާޑާ އަދި އަޅުމެން ދެމީހުން މިރޭ ޕްރޮގްރާމްގަ ބަލާލާނީ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްކެވި ވާހަކަފުޅު. އެހެންތޯ؟ އަދި މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ ފަހަތުން މި ފެންނަނީ މިއަދުގެ މި ޚިޠާބުގެ ނަގާފައިވާ މަންޒަރެއް ކަމަށް އަޅުގަނޑު ޤަބޫލުކުރެވެނީ. އަދި މިއަދު މި ގާތްގަނޑަކަށް މިވީ ދެ އަހަރު ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މީޑިއާއާ މިހާ ފާޅުކަން ބޮޑު ގޮތެއްގަ ބައްދަލުކުރެއްވި ފުރަތަމަ ފަހަރުހެން އަޅުގަނޑަށް ހީވަނީ. މީ ކުރިން ބައެއް ފަހަރު ރާއްޖޭން ބޭރަށް ވަޑައިގަންނަވާއިރު އެބަހުރި ވާހަކަފުޅު ދައްކަވާފަ. އެހެންނޫނީ އާންމުކޮށް އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ޖަލްސާއަކުން ނުވަތަ ކޮންމެސް އެހެން ޕޯޑިއަމެއްގަ ވާހަކަ ދައްކަވާތަން. އެހެންނަމަވެސް މިއަދު ސްޕޯކްސް ޕާސަން ވެސް ޓުވީޓް ކުރެއްވި 50 މިނެޓުގެ، 51 މިނެޓުގެ ދިގު ގައުމާ މުޚާޠަބު ކުރެއްވުމެކޭ. އެހެންވީމަ ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންމެ ރަނގަޅުހެން ދެ އަހަރު ތެރޭގަ 51 މިނެޓް ވީމަ ފުދޭވަރަކަށް ވާހަކަ ހުންނާނެ އަޅުގަނޑަށް ހީވަނީ މި ދެ އަހަރު. ދެން ވާހަކަ ބަލާލާ ކަމުގަ ވަނީ ވެސް ކުޑަ ވާހަކައެއް އެހެންތޯ؟ ކުރު ވާހަކައެއް ނިންމާލި އުސޫލުން މި ފުރަތަމަ ފެށިގެން ނާއިބް ރައީސުން ފެށިގެން ޖަމީލާ ހިސާބަށް އަދި ނާޒިމާ ހިސާބަށް ކަންތައްތައް ވެގެން ދިޔަ ގޮތް އެހެން. އެ ވާހަކަ މި ދެންނެވީ. މިހާރު ނާޒިމް ވަކިކުރެއްވިއިރު ނާޒިމްގެ ވާހަކައެއް ނުވެ ދައްކަވާ. ޖަމީލް ވަކިކުރެއްވިޔަސް ޖަމީލްގެ ވާހަކައެއް ނުދައްކަވާ. މަލީހު ވަކިވެގެން ދިޔައިރު މަލީހުގެ ވާހަކައެއް ނުދައްކަވާ. މި ހުރިހާ ވާހަކައެއް އެއްކޮށް މިއަދު ދެއްކެވިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. އަޅުމެން މި ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކައިން ފާހަގަކުރެވުނު ނުކުތާތަކަށް ތަފްސީލީ ގޮތެއްގަ ބަލާލާނަން. ނަމަވެސް އަޅުމެން ކޮންމެ މި ޕޮއިންޓަކަށް ތަފްސީލީ ގޮތެއްގަ ބަލާލާނީ، ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ދެއްކެވި ވާހަކަފުޅު އަޅުމެންނަށް ފާހަގަކުރެވުނު ބައެއް ނުކުތާތަކަށް ބަލާލުމަށް ފަހުގަ. އެގޮތުން ނާއިބް ރައީސް އަޙްމަދު އަދީބް ވަނީ ފުލުހުންގެ އިދާރާ ނުފޫޒު ފޯރުވުމަށް މަސައްކަތް ކޮށްފަ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޢަބްދުﷲ ޔާމީން މިއަދު މިވަނީ އެ ތުހުމަތު ކުރައްވާފަ. ފުރަތަމަ ރައީސް ޔާމީންގެ ވާހަކަފުޅު އަޅުމެން ބަލާލާނަން. އަޅުގަނޑުގެ ސަރުކާރުގަ ނިންމާފަ އޮންނާނީ ވަޒީރުންނާ ފުލުހުންގެ މުއައްސަސާއާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ގާތް ގުޅުމެއް ނުބޭއްވުމަށް. އަދި ހަމަ އެހެންމެ ނާއިބް ރައީސަކީ ވެސް ފުލުހުންގެ މުއައްސަސާއަކާ އެއްވެސް ކަހަލަ ގުޅުމެއް އޮންނަ ފަރާތެއްގެ ގޮތުގަ ނޫން ހަމަޖެހިފަ އޮތީކީ. ފުލުހުންގެ މުއައްސަސާއަކީ ވެސް އެމްއެންޑީއެފަކީ ވެސް ޕްރޮފެޝަނަލްކޮށް ހިނގާ ދެތަނުގެ ގޮތުގަ ބާއްވަން. އެއީ އަޅުގަނޑު ޒައާމަތާ ހަވާލުވީއްސުރެ އެކަން ނިންމާފަ އޮތްގޮތް. އެތަންތަނުން ކުރަންޖެހޭ ކަންތައްތައް އެތަންތަނުން ކުރަމުން ގެންދާނީ، އެތަންތަން ބަލަހައްޓަން ތިބި ވެރިންގެ ނިންމުމުގެ މަތިން. އަދި ރައީސަށް ރިފާ ކުރަންޖެހޭ ކަމެއް އޭގެ ފަހުން ރިފާ ކުރާނީ ރައީސަށް. އެހެންނަމަވެސް، މި ހާދިސާ ހިނގާ ދިޔުމާ ގުޅިގެން ތަހުގީގު ކުރަމުން އައިސް މިއަދާ ހަމަޔަށް އައިރު، ކަންކަން ހިނގާފައި ގޮތަށް ރިއާޔަތް ކުރާއިރު، އަޅުގަނޑަށް ފެނިގެން ދިޔައީ އަޅުގަނޑު ހައިރާންވާ ކަހަލަ ގޮތަކަށް ކަންތައްތައް ހިނގާފައި އޮތްތަން. މުޅި ފުލުހުންގެ މުއައްސަސާއަކީ ނާއިބް ރައީސްގެ ނުފޫޒާ ބާރު ވަރަށް ބޮޑަށް ފެތުރިފައި އޮތް ތަނެއް ގޮތަށް އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔައީ. މީކީ އެކަން އެގޮތަށް އޮންނަން އަޅުގަނޑު އެދޭ ގޮތެއް ނޫން. އެކަން ވެފަ އޮތް ގޮތެއް ކަމަށް އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެން މިދަނީ. ފުލުހުންނަށް ބޭނުންވާ އެކި އެކި ރަސްމީ ނުރަސްމީ ވަސީލަތްތައް ނާއިބް ރައީސް ވަނީ ފުލުހުންނަށް ފަހިކޮށްދެއްވާފަ، ސަރުކާރުގެ ބަޖެޓުން ބޭރު. މީ ވަރަށް އަޅުގަނޑު ހިތާމަކުރާ ކަމެއް. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔައީ، މި ތަހުގީގު ކުރަމުން ދިޔައިރު، ތަހުގީގަކީ ފުލުހުން ކުރާ ތަހުގީގަކަށް ވެގެން ދިޔައިރު، ތަހުގީގުގެ އެކި ކަހަލަ ކަންތައްތަކުގަ ދަތިތަކާ ހުރަސްތަކާ ކުރިމަތިލާން ޖެހުން. މީގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، ތަހުގީގުގެ ބޭނުމުގަ ހައްޔަރު ކުރެވިފަ ތިބި އެކި އެކި ފަރާތްތައް ހައްޔަރު ކުރެވިފަ ތިބި ގޮތާ ބެހޭގޮތުން ވެސް ސުވާލުތައް އުފެދެމުން ދާތަން. އަދި އަޅުގަނޑަށް ފެނިގެން ދިޔައީ، ތަހުގީގު ކުރާ ފަރާތްތަކުން އަޅުގަނޑަށް މައުލޫމާތު ދެމުން ގެންދިޔައީ، ތަހުގީގަށް ހުރަސްއެޅޭ އެތަކެއް ކަންތައްތަކެއް މެދުވެރިވަމުން ދާކަން. އޭގެ ތެރޭގަ ހެކި ނައްތާލަން ވަރަށް ގިނަ މަސައްކަތް މިވަނީ ކުރެވިފަ. ތަންތަން ސަރޗް ކުރަން، ބަލާ ފާސް ކުރަން، ކޯޓުގެ އަމުރު ހިފައިގެން ދިޔައިމަ، އެތަންތަނުން ބަލާ ފާސް ކުރުމުގެ ދަތިތަކެއް ފުލުހުންނާ މެދުވެރި ކުރުވާފަ ހުރިތަން. ތަންތަން ބަލާ ފާސް ކުރަން ދަނީ ތަހުގީގާ އަދި ތަހުގީގުގެ ބޭނުމަށް ހައްޔަރު ކުރެވިފަ ތިބި މީހުންނާ ގުޅުން ހުރި ތަންތަނަށް. އެހެން އެތަންތަނަށް ދާއިރު ފުލުހުންނަށް ފުލުހުންގެ ރަސްމީ ވާޖިބު އަދާކުރުމަށް ދަތިވާ ގޮތަށް ކަންތައްތައް ކުރެވިފަ ހުރި. އަދި މިތަންތަނަށް ދާއިރު، މިތަންތަނާ މީގަ އިންވޯލްވާ ފަރާތްތަކާ ހުރި ގުޅުން މިހާރު މީޑިއާގެ ފަރާތުން ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ. ހިތާމަޔަކީ މި ތަހުގީގަށް ހުރަސްއަޅަން މި ދިމާވަނީ ކީއްވެގެންތޯ؟ މި ތަހުގީގަށް ހުރަސްއަޅަން ދިމާވާ ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ތަންތަން ބަލާ ފާސްކުރަން ދާއިރު، އެތަންތަނުގެ ވެރިފަރާތްތަކަށް ތަންތަން ބަލާ ފާސްކުރަން ދާކަން މިއޮންނަނީ ދުރާލާ އެނގިފަ. މިކަހަލަ ކަންތައްތަކެއް ދިމާވީމަ، އަޅުގަނޑުމެންނަށް ތަހުގީގުކުރާ ފަރާތްތަކަށް ކަށަވަރުވެގެން މިދިޔައީ މި ތަހުގީގަކީ އެހާ ފަސޭހައިން އެހާ އަވަހަށް ނިންމޭނެ ތަހުގީގަކަށް ނުވާނެ ކަމަށް. އެވިޑެންސްގެ ގޮތުގަ ލިބެން ހުރި ނޫނިއްޔާ ލިބޭނެ ވަރަށް ގިނަ އެވިޑެންސް މިވަނީ ނެތި ގޮއްސަ. ހަމައެއާއެކީ ދަންނަވާލަން އަނެއް ވާހަކަޔަކީ، މިހާރު ތަހުގީގުގެ ބޭނުމަށް ހައްޔަރު ކުރެވިފަ ތިބި މީހުންނަކީ، ހައްޔަރު ކުރަން ޖެހިގެން ހައްޔަރު ކުރެވިފަ ތިބި މީހުން. އެ ހައްޔަރު ކުރަން ޖެހުނު ސަބަބުތައް މީޑިއާގަ ކޮންމެސް ވަރަކަށް އެބަހުރި އައިސް. އެހެންނަމަވެސް އޭގަ ކޮންމެސް ވަރެއްގެ ތަފްސީލު އަޅުގަނޑު ދަންނަވާނަން. މި ހާދިސާ ހިނގުމާ ގުޅިގެން ލޯންޗު ބަލާ ފާސްކުރަން އެރި މީހުން ކުރަން ނުޖެހޭ ކަންތައްތަކެއް ކޮށްފަ ހުރި ކަމަށް ފުލުހުންނަށް ގަބޫލު ކުރެވޭ. ތަހުގީގަށް ގަބޫލު ކުރެވޭ. އެހެން ވެގެން ލޯންޗު ބަލާ ފާސްކުރަން އެރި މީހުންނާ ދޭތެރޭގަ ފުލުހުން ސުވާލެއް ކުރަނީ. އެމީހުން ފުލުހުންގެ ބެލުމުގެ ދަށަށް އެގެނައި ސިފައިންނަކީ، ސިފައިން އެވަގުތު ލޯންޗު ބަލާ ފާސްކުރަން ކުރަން ޖެހޭ ކަންތައްތަކަށް ވުރެން އިތުރު ކަންތައްތައް ކުރީމަ، ކީއްވެގެންތޯ އިތުރު ކަންތައްތައް ކުރަން ޖެހުނީ ސުވާލު ކުރުމަށް. ލޯންޗުގަ ހުރި ފޮރެންސިކް މައުލޫމާތު ނެގުމާ، ލޯންޗު ބަލާ ފާސްކުރުމަކީ ފުލުހުން ކުރަން ޖެހޭ ކަމެއް. އެއީ އެއްގޮތަކަށް ވެސް އެ ލޯންޗަށް އެރި ސިފައިންގެ ދެމީހުން ކުރަން ޖެހޭ ކަމެއް ނޫން. ލޯންޗު އޮތީ ސަލާމަތުންތޯ ނޫނީ ދެވަނަ ގޮވުމެއް ގޮވާފާނެތޯ ބެލުމަކީ ހަމައެކަނި އެމީހުން ކުރަން އެރި ކަންތައް. އެހެންނަމަވެސް އެނޫން އެހެން ކަންތައްތައް ކުރީމަ ފުލުހުންގެ ސުވާލުތައް އަމާޒުވެގެން މިދަނީ އެ ދެމީހުންނާ ދޭތެރޭގަ. އެންމެ ފުރަތަމަ ހައްޔަރު ކުރެވުނު ދެމީހުންނަކީ މި ދެމީހުން. ހަމައެއާއެކީ މި ދެމީހުން މަސައްކަތް ކުރާ ޑިޕާޓްމަންޓުގެ އިތުރު މީހަކު ރާއްޖެއިން ބޭރުގަ ހުރެފަ އައުމުން އޭނަވެސް ވަނީ ހައްޔަރު ކުރެވިފަ. މި ހައްޔަރު ކުރެވުނު މީހުންނާ ނާއިބް ރައީސްގެ އަރިހުގަ އުޅޭ މީހުން ނޫނީ ބޮޑީގާޑުން ގޮތުގަ ތިބި މީހުންނާ ގުޅުންތަކެއް ހުރިކަން ފުލުހުންގެ ތަހުގީގުތަކަށް ސާބިތުވަމުން ދަނީ. އެ ސާބިތުވާ މީހުން ނޫނީ އެގޮތަށް ފެންނަ މީހުން ފުލުހުން އެދަނީ ހައްޔަރު ކުރަމުން. ހައްޔަރުކޮށް ސުވާލު ކުރަމުން. އަސްލު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ރައީސްގެ ވާހަކަފުޅަށް މި ފުރަތަމަ މި ނާއިބް ރައީސް އަޙްމަދު އަދީބާ ގުޅޭގޮތުން މި ވާހަކަފުޅު ދައްކާފަ. އެގޮތުން ފާހަގަކުރައްވާފަ މިވަނީ ނާއިބް ރައީސްގެ ބާރާ ނުފޫޒު ފުލުހުންގެ އިދާރާގެ މައްޗަށް ފޯރާފާ ކަމަށް މައުލޫމާތު ދެއްވާ ކަމަށް. އެހެން. އާދެ، މަނިކުފާނު ވިދާޅުވެފަވަނީ އަންތަރީސްވާ މިންވަރަށް ނާއިބް ރައީސްގެ ނުފޫޒު ފުލުހުންގެ މުއައްސަސާއިން އޮތްކަމަށް ވިދާޅުވެފަ މިވަނީ، ރަސްމީ އަދި ނުރަސްމީ އެކިއެކި މުހުތާޖުތައް ފުއްދާ ދީފަވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ތުހުމަތު ކުރަނީ. މިކަން މިހެން އޮތްއިރު، އަޅުގަނޑުމެން އަދި އޭގެ ކުރިން ވިދާޅުވެފަ ވަނީ ފުލުހުންގެ މުއައްސަސާއަކީ މިނިވަންކަމާ މުސްތަގިއްލުކަމާ އެއްކޮށް ހިންގުމަށް އެމަނިކުފާނު ބޭނުންފުޅުވަޑައިގެން މިއަދާ ހަމަޔަށް ކުރެއްވި މަސައްކަތެއް ކަމަށް ޒައާމަތާ ހަވާލުވެވަޑައިގެންނެވި އިރުވެސް، އެހެންވީމާ ނާއިބް ރައީސް އެކަމާ ބެހެން ޖެހޭ އެއްވެސް ސަބަބެއް ނެތްކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑަށް މިކަމުގަ ސުވާލު އުފެދޭ ކަމަކީ، މިހާ ގިނަ ދުވަސް ވާއިރު ރައީސުލްޖުމްހޫރިއްޔާ އެކަން އެނގިވަޑާ ނުގެން ހުންނަވާފާނެ ބާއޭ؟ މިހާ ގިނަ ދުވަސް ވާއިރު ފުލުހުންގެ މައްޗަށް މިހާ ބޮޑު ނުފޫޒެއް ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުގެ އޮތްކަން ނޭނގޭ މިންވަރަށް ރައީސުލްޖުމްހޫރިއްޔާ ކަންކަމާ ބިޒީވުން އެއީ އެހެން މައްސަލައެއްހެން އަޅުގަނޑު ހީވަނީ. މި ހަގީގަތުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރަން މި ރައީސް ޔާމީންގެ މި ވާހަކަތަކަށް ބަލާކަމުގަ ވަނީ ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތައް އެންމެ ފުރިހަމަ އެމަނިކުފާނު އަދާކުރެވިފަ ނުވާކަމަށް އެމަނިކުފާނަށް އެ އިއުތިރާފް ވެވަޑައިގަންނަވަނީ. ސަބަބަކީ ފުލުހުންގެ އިދާރާގެ ހުރިހާ ކަންކަމެއް މި ބަލަހައްޓަވަން ޖެހޭ ފަރާތަކީ ހަގީގަތުގަ ޤައުމުގެ ވަލީއުލް އަމުރުގެ ގޮތުގަ ހުންނަވާ ބޭފުޅެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ނަމަވެސް މި އެމަނިކުފާނުގެ މި ޒިންމާ އެންމެ ފުރިހަމަ އަދާކުރެވިފަ ނުވުމުގެ ސަބަބުން ފުލުހުންގެ އިދާރާ ހިނގާ ގޮތްވެސް އެމަނިކުފާނަށް މީގެ ކުރިން އެނގިވަޑައިގެންފަ ނުވާކަމަށް ރައީސް ޔާމީން އެ ފާހަގަކުރައްވާނެ. އެގޮތުން މި ތަހުގީގަށް ފަހުގަ ނުވަތަ މިހާރު މި ބަލަމުންދާ މައްސަލަ ފަހުގަ މިހާރު ފުލުހުންގެ އިދާރާ ހިނގަމުންދާ ގޮތް މި އެނގިވަޑައިގެންފަ ކަމަށް ރައީސް ޔާމީންގެ މި ވާހަކަ ފާހަގަކުރައްވާފައި. ދެން އަޅުމެން ހަމަ އެއާއެކު ފާހަގަކުރެވިގެންދޭ ރައީސް ޔާމީން މި އިތުރަށް ފާހަގަކުރެއްވި ޖުލައި މަހުން ފެށިގެން، އެހެންތޯ؟ ޖުލައި މަހުން ފެށިގެން މި ފުލުހުންގެ އިންޓެލިޖެންސް ރިޕޯޓްތައް އެމަނިކުފާނަށް ލިބިފަ ނުވާކަމަށް، ނަމަވެސް ނާއިބް ރައީސަށް ބަރާބަރަށް އިންޓެލިޖެންސް ރިޕޯޓްތައް ލިބެމުން ދިޔަ ކަމަށް ރައީސް ޔާމީން ފާހަގަކުރައްވާފަ. އެހެން. ޖުލައި މަހު ފެށިގެން އިންޓެލިޖެންސް ރިޕޯޓް ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑާ ނުގެން ހިސާބު އަޅުގަނޑު ހީވަނީ އެލާޓް ވާން ޖެހޭނެ ރައީސުލްޖުމްހޫރިއްޔާ. ޖުލައި މަހު، ޖުލައި، އޮގަސްޓް، ސެޕްޓެމްބަރ، އޮކްޓޯބަރ، 3 މަސް ވެގެން ދާއިރު އެމަނިކުފާނު އަހާލަން ވާނެ ދެއްތޯ، ހޯމް މިނިސްޓަރ ކުރަން ވެސް މިހާރު އެއްވެސް ވަރަކަށް އިންޓެލިޖެންސް ރިޕޯޓެއް ނުވެ ލިބޭ، ކިހިނެއްހޭ މި ވަނީ؟ ނޫންނަމަ ސީދާ ފުލުހުންގެ އިންޓެލިޖެންސްގެ ވެރިޔާ ހާޒިރުކޮށް ވެސް އެ ވާހަކަ އައްސަވަން ޖެހޭނެ. އަދި ކޮމިޝަނަރ އޮފް ޕޮލިސް ވެސް ހާޒިރުކޮށް ސުވާލު ކުރެވެން ޖެހޭނެ އަޅުގަނޑު ހީވަނީ. އަދި އެކެއްގެ އަތްމައްޗަށް ދިވެހި ފުލުހުންގެ މުއައްސަސާ ދިޔަދިޔުން، އެހާވަރަށް އެކަން ހިނގާ ދިޔައިރު ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޒިންމާއެއް އޮންނާނެ އަޅުގަނޑަށް ހީވަނީ. ދެން މިއާ އެއްކޮށް އަޅުގަނޑުމެން އެހެން ކަމެއް މި ފާހަގަކުރެވިގެން ރަސްމީ އަދި ނުރަސްމީ މުހުތާޖުތައް ފުއްދާދެމުން ދިޔަކަމަށް ވިދާޅުވާއިރު، ސީދާ ބަހުން ބަހަށް ވިދާޅު ނުވިނަމަވެސް އަޅުގަނޑަށް ބޮޑަށް އޭތި މާނަ ކުރެވެނީ ކޮރަޕްޝަންގެ ވާހަކަ. ރަސްމީ އަދި ނުރަސްމީ މުހުތާޖުތައް ފުލުހުންނަށް ފުއްދާދޭ ވާހަކަ. މީ އިއްޔެއަކު މިއަދަކު ރާއްޖޭގެ ދެކެވުނު ވާހަކައެއް ނޫން. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަނދާން ހުރޭ އެންމެ ފުރަތަމަ 7 ފެބްރުއަރީ 2012 އިން ފެށިގެން މާލޭ މަގުތައްމަތީގަސް ގޮވަމުން ދިޔަ ދިވެހި ފުލުހުންނާ ސިފައިން ތިބީ ފައިސާއަށް ވިކިފައޭ ނުވަތަ މަނީ މަނީ ޔެސް ސާ. މި އަޑު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އިވިގެން ދިޔައިރު އޭރު ރައީސުލްޖުމްހޫރިއްޔާ މަގާމުގައެއް ނޫން، މުލަކު ދާއިރާ މެމްބަރު ގޮތުގަ ހުންނެވި. އެހެންނަމަވެސް އޭރު ޕީޕީއެމުން ވަރަށް ބޮޑަށް ދިފާއު ކުރައްވާ، ހާއްސަކޮށް ރައީސް ޔާމީނު ހަމަ ދިފާއު ކުރައްވާ ވިދާޅުވި ދިވެހި ފުލުހުންގެ މުއައްސަސާއަކީ ސާބިތުކަމާއެކު އޮންނަ މުއައްސަސާއެކޭ، ގަދަރު ލިބިގެންވާ މުއައްސަސާއެކޭ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް މި އިވިގެން ދިޔަ އެމަނިކުފާނުގެ ދޫފުޅުން މި އަޑު އިވިގެން ދިޔައީ ދިވެހި ސިފައިންނާ ދިވެހި ފުލުހުންނަށް އިތުބާރު ނެތްކަމަށް، އެމީހުންނަކީ މިހެން ފައިސާކޮޅެއް ދީގެން ނުވަތަ ރަސްމީ އަދި ނުރަސްމީ މުހުތާޖު ފުއްދާދޭ މީހެއްގެ ފަހަތުން ދުވާ ބައެއްކަން މީ. މި ދެން ރައީސް ޔާމީނުގެ އިތުރު ވާހަކަފުޅަކަށް ބަލާ ކަމުގަ ވަނީ ނަމަ، މި ނާއިބް ރައީސްގެ މި ނާއިބް ރައީސް އަޙްމަދު އަދީބް އެކަހެރި ކުރަން ޖެހުނު ސަބަބު މިވަނީ ނޫސްވެރިންނާ ހިއްސާ ކުރައްވާފަ. އެގޮތުން އަޅުމެން މިހާ ހިސާބުން ނާއިބް ރައީސް އަޙްމަދު އަދީބް އެކަހެރި ކުރަން ޖެހުނު ސަބަބު ކަމަށް ރައީސް ޔާމީން މި ފާހަގަކުރާ ނުކުތާތަކަށް ބަލާލާނަން. ނާއިބް ރައީސް އެކަހެރި ކުރަން ޖެހުނު ސަބަބަކީ އަޅުގަނޑު ދަންނަވާލާނަން. މިކަހަލަ ބޮޑެތި މައްސަލަތައް ނާއިބް ރައީސްގެ މައްޗަށް ތުހުމަތުވެ، އަދި ތަހުގީގުގަ މިހިނގާ ކަންތައްތަކުގެ ތެރޭގަ ނާއިބް ރައީސާ ގުޅުން ހުރި ފަރާތްތަކުން މި ކޮށްފަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ އޭގަ ހަގީގަތާ ހަމަޔަށް ދާން ދަތުރު ކުރަން މަސައްކަތް ކުރާއިރު، މިހާ ބޮޑެތި ދަތިތަކާ ކުރިމަތިލާން ޖެހިފައިވާ ވަގުތެއްގެ ތެރޭގަ ނާއިބް ރައީސް އެކަހެރި ކުރަން ޖެހުނު ސަބަބަކީ، ތަހުގީގަށް މިހާރު ގޭގަ ބަލާ ފާސްކުރިއިރު، ހައްޔަރުކޮށްފަ ތިބި މީހުންގެ ގޭގަ ބަލާ ފާސްކުރިއިރު، ބޮން ހަދާނެ ސާމާނު ބައެއް ގޭގެން ވަނީ ފެނިފަ. މީ ތަހުގީގަށް ފެނިފަ ހުރި ސާމާނު. އެ އެއްޗިހި ވަނީ، އެ ފެނުނު އެއްޗިއްސެއް ވަނީ މިހާރު އިމްޕައުންޑް ކުރެވިފަ، ނޫނިޔާ ގެންދެވިފަ، ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދެވިފަ ވަނީ. މީ މިހާރު ހައްޔަރުވެފަ ތިބި މީހުންގެ ގޭގެ ބަލާ ފާސްކުރިއިރު ފެނިފަ ހުރި އެއްޗިހި. ލޯންޗުގަވެސް ބޭނުންކޮށްފަ ވަނީ ބޮމެއްކަމަށް މިހާރު ވަނީ ސިލޯނުގެ ފޮރެންސިކް އެކްސްޕާޓުން ނިންމާފަ. އެހެންވީމަ މުޅި މާލޭގެ ސަލާމަތަށް އަޅުގަނޑަށް މަޖުބޫރު ވަނީ ގޭގަ ބަލާ ފާސްކުރަން. އަދި ކިރިޔާވެސް ޝައްކެއްވާ ގެއެއްވެއްޖިޔާ ބަލާ ފާސްކުރަން އަޅުގަނޑަށް މަޖުބޫރު އެބަވޭ. އެކަން ކުރުމުގަ ފަސޭހަ ވާނެ ކަމަށް އަދި މި ސުވާލުތަކުގެ ޖަވާބު ނާއިބް ރައީސް ދެއްވަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. ތަހުގީގުގަ އަޅުގަނޑު ވެސް ސުވާލަށް ޖަވާބު ނުދޭނެ ހަމަ އެއްވެސް ސުވާލެއް ނޯންނާނެ. އެހެންވީމަ ނާއިބް ރައީސާ ބެހޭގޮތުން ވަރަށް ގިނަ ކަންތައްތަކެއް މީގެ ތެރެއިން އަންނާތީ ނާއިބް ރައީސް އެބަ ޖެހޭ ތަހުގީގަށް ޖަވާބުދާރީވެ ވަޑައިގަންނަވަން. އެހެންނަމަވެސް، މީގަ ބޭނުންކޮށްފަ، ލޯންޗުގަ ބޭނުންކޮށްފަ މިހިރީ ބޮމަކަށް ވެފަ، އަދި ބަންދުކުރެވިފަ ތިބި ގޭގެ މީހުންގެ ގޭގެ ސަރޗް ކުރިއިރު، ހޯދާ ބެލިއިރު، ފާސް ކުރިއިރު، އެ ގޭގެން ބޮން ހަދަން ބޭނުންކުރާ ސާމާނު ފެނިފަ ހުރީމައާއެކީ، މީ ދިވެހި ރައްޔިތުންނަށް ނުރައްކާތެރި ހާލަތެއްގަ އޮތް ވަގުތެއްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ. އަދި ތަހުގީގު ކުރައްވާ ބޭފުޅުންނަސް ގަބޫލު ކުރެއްވުނީ. އެ ސަބަބަށްޓަކާ ނާއިބް ރައީސް އެކަހެރިކޮށްފަ ބަހައްޓާގެން މި ތަހުގީގު ކަންތައް ކުރިއަށް ގެންގޮސް ނިންމަން މަޖުބޫރުވީ. މި ރައީސް ޔާމީންގެ ވާހަކަ ބަލާކަމުގަ ވަނީ ނަމަ، ނާއިބް ރައީސް ހަގީގަތުގަ އެކަހެރި ކުރަން ޖެހުނު ސަބަބެއް ކަމަށް ރައީސް ޔާމީން ވިދާޅުވަނީ، މި އެމަނިކުފާނުގެ ނުފޫޒު ފުލުހުންގެ އިދާރާގެ މައްޗަށް އޮތުމުން ކަމަށް. ދެން މީގެ އިތުރުން އެމަނިކުފާނާ މި ގާތް ގުޅުމުން އޮންނަ ބައެއް ފަރާތްތަކުގެ ބަލާ ފާސްކުރުމުގެ ތެރޭގަ ބޮން ހެދުމަށް ބޭނުންކުރާ ބައެއް އާލާތްތައް ފެނިފާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. ސީދާ މި ލޯންޗު ގޮއްވާލުމާ ނާއިބް ރައީސް އަޙްމަދު އަދީބާ ތުހުމަތުތަކެއް ވާކަމަކަށް ވިދާޅެއް ނުވޭ. ހަމަ އެއާއެކު އެކުގަ އެބަ ވިދާޅުވޭ ނާއިބް ރައީސް ހުންނެވީ ތަހުގީގަށް އެއްބާރުލުން ދެއްވަން ކަމަށް. އެހެންތަ؟ އާދެ، ބޮން ހަދާ ސާމާނުގެ ވާހަކަ މައިގަނޑު ގޮތެއްގަ ދެންމެ އަޅުގަނޑުމެންނަށް އިވިގެންދިޔަ ވާހަކަ މި ފާހަގަވެގެން ދިޔައީ. ބޮން ހަދާ ސާމާނު ގެއެއްގަ، ގެ ތަކެއްގަ ހުރިކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ތުހުމަތު ކުރައްވާއިރު، މީ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ޑިފެންސް މިނިސްޓަރ ނާޒިމް ވެސް ހަމަ މިކަހަލަ ވާހަކަތަކެއް މިކަހަލަ ގޮތަކަށް އިވިގެންދިޔަ އަޅުގަނޑުމެންނަށް. ކުރީގެ ޑިފެންސް މިނިސްޓަރ ނާޒިމްގެ ގެއިން ބަޑިއަކާ ތިން ފިސްތޯލައެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ. މިހާރު އަޅުގަނޑުމެންނަށް މި އަޑުއިވިގެން ދަނީ ބޮން ހަދާ ސާމާނު ގޭގަ، ގެތަކެއްގަ ހުރި ވާހަކަ. މިކަމަކީ ހަގީގަތެއް ކަމަށް ވާނަމަ، މީ އަސްލެއް ކަމަށް ވާނަމަ، މީ ހަގީގަތުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ފަދައިން މީ ދިވެހި އެންމެހާ ރައްޔިތުންގެ މައްޗަށް އޮތް ހަމަ ވަރަށް ބޮޑު ބިރެއް ނުރައްކަލެއް. އެކަން ބަލާ، އެކަން ތަހުގީގުވެސް ކުރެވެން ޖެހޭނެ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް މި ކަމަކީ އަދި މިހާތަނަށް ފުލުހުންނާ އަޅުގަނޑުމެން ކުރާ، ނޫސްވެރިން މި ކުރާ ސުވާލުތަކުން މި މާބޮޑު ކޮޅެއްމެދެއް ފެންނަ ގޮތެއް ނުވޭ. މުޅިންވެސް މި އަޑުއިވިގެން ދަނީ ބަލަމުންދާ މައްސަލައަކަށް ވާތީ މިކަމުގަ އިތުރު މައުލޫމާތު ދެވެން ނެތްކަމަށް. އެހެންނަމަވެސް ބަލަމުންދާ މައްސަލައެއްގަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނަށް، ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް މި މައްސަލާގަ ވާހަކަ ދައްކާފަ، ހާއްސަކޮށް މި ވަކިވަކި ބޭފުޅުންނާ މެދު ފިޔަވަޅު އެޅުނު ސަބަބާ އަދި ގޭގެ ބަލާ ފާސް މިކުރާ ސަބަބު. އެހެންވީމަ، ބޮން ހަދާ ސާމާނު ފެނުނު ކަމަށް ވާނަމަ، އެ މައުލޫމާތު އަޅުގަނޑު ހީވަނީ ދިވެހި ރައްޔިތުން ހިތްހަމަޖެހޭ މިންވަރަކަށް ދިވެހި ފުލުހުން އާއްމު ކުރަން ޖެހޭ. ދެން މީގެ އިތުރުން ހަމަ ފުލުހުންގެ އިދާރާ އަނެއްކާވެސް ތުހުމަތުގެ އިނގިލި އަދި ކުރައްވާފާނެ. އެގޮތުން ބަލާ ފާސްކުރަމުން ދާއިރު، ބަލާ ފާސްކުރުމުގެ ކުރިން މި އެކަން މި ފަރާތްތަކަށް އެބަ އެނގިގެންދާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި އެ ފަރާތްތަކުން އެކަން އެނގުމުން ހެކި ނައްތާލުމަށް މިހާތަނަށް މަސައްކަތް ކޮށްފަވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ތުހުމަތު ކުރައްވާފަ. ހަގީގަތުގަ މި އެކަން އެ ފަރާތްތަކަށް އެނގޭ ކަމުގަ ވަނީ ނަމަ، އަނެއްކާވެސް މިއުޅެނީ ފުލުހުންގެ އިދާރާގެ ލީކެއް. އެހެންނޫންތޯ؟ އާދެ، ފުލުހުންގެ އިދާރާގެ ވާހަކަ ދެން މައިގަނޑު ގޮތެއްގަ މިއަދު ފާހަގަކުރެވިގެން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިއަދު އެއްގޮތަކަށް ވެސް ފެނިގެން ނުދޭ ވަޒީރުންގެ މަޖިލީސްގެ ވާހަކައެއް ދެއްކެވި ތަނެއް ނުވަތަ ވަޒީރުންގެ މަޖިލީސް މެމްބަރެއްގެ ވާހަކަ ދެއްކެވި ތަނެއް. ހަމަ އެއާއެއްކޮށް ފާހަގަކުރެވިގެން ދިޔަ ނުސީދާކޮށް މީގެ މާބޮޑު ތަފްސީލެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިނުގެންނެވި ނަމަވެސް ވިދާޅުވި، ތިމަންމަނިކުފާނުގެ މައްޗަށް އިތުބާރު ނެތްކަމުގެ ވޯޓެއް ނަންގަވަން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަޙްމަދު އަދީބު މަސައްކަތް ކުރެއްވިއޭ. އެ މައުލޫމާތު ތިމަންމަނިކުފާނަށް ލިބިވަޑައިގެންނެވި. އެހެންކަމަށް ވާނަމަ، އެ ވޯޓުގަ ބައިވެރިވާން ތިބީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން، އިދިކޮޅު ފަރާތްތަކާ ގުޅިގެން އެ ވޯޓު ވެއްދި ނަމަވެސް، ފާސްވުމަށްޓަކާ ޕީޕީއެމްގެ ވަރަށް ގިނަ އަދަދެއްގެ ވޯޓު، އެ ވޯޓަކަށް ބޭނުންވާ ވޯޓެއްގެ ވާހަކަ މި ދައްކަނީ. ފުރަތަމަ މި ޖެހިލަނީ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަދު ވާހަކަފުޅަށް ބަލާ ކަމުގަ ވަނީ ނަމަ، އެމްޑީޕީއާ ގުޅިގެން ރައީސްގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް ހުށަހެޅުމަށް މި ނާއިބު ރައީސް މަސައްކަތް ކުރެއްވި ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އެ އަޑުކޮޅު އަޅުމެން ފުރަތަމަ ބަލާލާނަން. ސިޔާސީ ގޮތުން އެމްޑީޕީއާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް އިތުބާރު ނެތްކަމުގެ ވޯޓެއްގެ މަސައްކަތް ކުރެއްވިތަން. މީގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހުގަ ތިބި ޕީޕީއެމްގެ މެމްބަރުންނާ ވެސް ނާއިބު ރައީސް ވަނީ ވާހަކަފުޅު ދައްކަވާފަ. އެ މެމްބަރުން އަޅުގަނޑާ ވަކިން ވަޑައިގެން ކޮންފައިޑް ކުރައްވާފަ މިއޮތީ. އަޅުގަނޑަކަށް ނުވިސްނޭ، އަޅުގަނޑުގެ އަމިއްލަ ނާއިބު ރައީސް އަޅުގަނޑުގެ މައްޗަށް އިތުބާރު ނެތްކަމުގެ ވޯޓެއްގަ ބައިވެރިވާން ޖެހޭ ހަމަ އެއްވެސް ސަބަބެއް އޮތްކަމަކަށް. މިއުޅެނީ އަޅުގަނޑަށް ދެވުނު ހަމަލާއަކުން އެ ތަހުގީގުގަ އެކަން ކުރީ ކޮންބައެއްތޯ އަޅުގަނޑު ދެނެގަންނަން. އެކަން ކުރާއިރު، އަޅުގަނޑު މީގަ ހަގީގަތާ ހަމަޔަށް ދާން މިކުރާ މަސައްކަތުގަ، އަޅުގަނޑު މިކުރާ މަސައްކަތުން ނޫނިޔާ އަޅުގަނޑު މި ދަތުރުކުރާ މިސްރާބުން އަޅުގަނޑު ކައްސާލަން ކުރެވޭ ބޮޑު ކަމަކަށް ވެގެން ނޫނީ ނުދާނެ އަޅުގަނޑުގެ މައްޗަށް މިހާރު އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް ވަނުން އެއީކީ. އެ މަސައްކަތުގަ ނާއިބު ރައީސް އެމްޑީޕީގެ ބައެއް މެމްބަރުންނާ ގުޅިގެން މަސައްކަތް ކުރައްވާ ކަމަށް އަޅުގަނޑަށް މިހާރު ކަށަވަރު ވެއްޖެ. ޚުދު އަޅުގަނޑުގެ ޕީޕީއެމްގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންނާ މި ވާހަކަފުޅު ވަނީ ނާއިބު ރައީސް ދައްކަވާފަ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ މިކަންކަމަށް ބަލާއިރު، ނާއިބު ރައީސް މިހާރު އެ މަސައްކަތް ކުރައްވަނީ އަޅުގަނޑާ އެކީ، އަޅުގަނޑާ މި ސަރުކާރުން ދަތުރުކުރާ މިސްރާބުގަ ނޫން ކަމަށް. ރައީސް ޔާމީންގެ ވާހަކަ އެހެންތޯ؟ ފާހަގަކުރައްވާފަ ޕީޕީއެމްގެ މެމްބަރުންނާ ގުޅިގެން ކަމަށް، އަދި އެމްޑީޕީގެ މެމްބަރުންނާ ގުޅިގެން ކަމަށް. ދެން ހަމަ އެއާއެކު ހަމަ ރައީސް ޔާމީން މިއަށް ފަހުގަ ހަމަ ފާހަގަކުރައްވާ މި މަޖިލީސް މެމްބަރުންނާ އަބަދުވެސް މި އޭރުގަ އޮންނަ ސަރުކާރަކާ، އޭރުގަ އޮންނަ ޕާޓީއަކުން ހިތްހަމަޖައްސާދިނުމަށް ފައިސާގެ އިނާޔަތްތަކާ އެ ބޭފުޅުން ބޭނުންވާ ކަންތައްތައް އަބަދުވެސް ކޮށްދެމުން ގެންދިޔަ ކަމަށް. އެހެންތޯ؟ އާދެ، އެވެސް ހަމަ ނުސީދާކޮށް އެހެން ބަހުރުވައަކުން ދަންނަވަން އަޅުގަނޑު މި ދައްކަނީ ހަމަ ކޮރަޕްޝަންގެ ވާހަކަ. އެހެންނޫންތޯ؟ ފައިސާތައް މިހެން ދޭ ވާހަކަ، ފައިސާވެރިން ނުވަތަ ވިޔަފާރިވެރިން މަހުޖަނުން، އެ ކޮންމެ ޕާޓީއެއް ކޮންމެ ސަރުކާރުން އޮތަސް އެކަން ކުރާނެ. ދެން އެހެންވީމަ ޕީޕީއެމް ވެސް އެކަން ކުރޭ، އެއީ އެ ވިދާޅުވި ވާހަކަ. އެހެންނަމަވެސް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ މިހާރު ދިވެހި ފުލުހުންނާ މެދު ވަރަށް ބޮޑެތި ތުހުމަތެއް ކުރައްވާ އެބޭފުޅުންނަށް ނުރަނގަޅު ތަސައްވުރެއް ހަގީގަތުގަ މި ލިބިގެން މިދިޔަ. އެހެންނަމަވެސް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ ބެހޭ ގޮތުން މި ފެނިގެން މިދިޔަ އެކަހަލަ އެޕްރޯޗެއް އައޭ ދެން އެހާވަރަށް ނިންމާލި. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މީގެ އިތުރު ތަފްސީލް އަންނާނެ އަދި އިތުބާރު ނެތްކަމުގެ ވޯޓަށް ފަހު. ދެން މިވަގުތަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް މި ފާހަގަކުރެވޭ ރައީސް ޔާމީނަށް ވަރަށް މުހިއްމު ރައްޔިތުންގެ މަޖިލީހުގެ ކޮންމެ މެމްބަރެއް ވެސް. އެހެންވީމަ، މިއަދު އެ ގެންދިޔަ ސީސީޓީވީ ފުޓޭޖްތަކުން އެ ފެންނަ މީހުން އަދިވެސް ހަމަ ފެންނަން ހުންނާނެ ވާހަކަ ނުދެއްކި ނަމަވެސް. އެހެންނަމަވެސް، މިއަދުގެ ގައުމާ މުހާތަބު ކުރުމުގަ ދައްކަން ޖެހޭ މިންވަރަށް އަޅުގަނޑު ހީވަނީ ވާހަކަ ގެންނެވި. ނަމަވެސް އަޅުމެން މަންޒަރުތަކުން ފެނުނު ގޮތުގަ އެހެންނޫންތޯ މިއަދުގަ ދެން ޕީޕީއެމް ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންނަށް މިއަދު ބައްދަލު ކުރައްވާފަ. މީގެ ކުރިން މިފަދަ ބައްދަލުވުމަކަށް ވަޑައިގަންނަވާ މެމްބަރުންނަށް ވުރެ މިއަދު ވަޑައިގެންނެވި މެމްބަރުންގެ އަދަދު މަދުކަމަށް އަޅުމެންނަށް ފާހަގަކުރެވިގެންދޭ. ޖުމްލަ 20އަކަށް 25އަކަށް މެމްބަރުން ވަޑައިގެންނެވި. 49 މެމްބަރުން ޕާލަމެންޓްރީ ގްރޫޕްގަ، ޖޮއިންޓް ޕާލަމެންޓްރީ ގްރޫޕްގަ ތިއްބަވާއިރުގަ، އެހެންކަމުންވެސް މި އެބަ ކޮންމެސް އެއްޗެއް އެބަ ބުނެދޭ. މި ސަރުކާރާ މެދު ހިތްހަމަ ނުޖެހިފަ ނުވަތަ ނާއިބް ރައީސާ ގުޅިގެން އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް ކުރިއަށް ގެންދާ ކަމުގަ ވަނީނަމަ، އެކަމުގަ ބައިވެރިވި މެމްބަރުންނަކީ ކޮބައިކަން ނުވަތަ ނޫންކަން ވެސް އެބަ ކޮންމެސް ވަރަކަށް އެބަ ބުނެދޭ ކަންނޭނގެ. އެހެންތޯ؟ އާދެ، މިއަދުގެ ވޯޓް މި މީޑިއާތަކުން އަޅުގަނޑު ރިޕޯޓް ކުރުން މިއަދު އަޅުގަނޑު މާ ފަހުން އަޅުގަނޑު މާ ރަނގަޅަށް ބަލާލިއިރު، މިއަދު ރައްޔިތުންގެ މަޖިލީހުގަ ޕީޕީއެމް ޕާލިމެންޓްރީ ގްރޫޕުން ބޭއްވި ބައްދަލުވުމުގަ ވޯޓެއް ނުވެ ނަގާ. މިއަދު އެކަމާ ބަހުސް ކުރި، ބަހުސް ކުރަމުން ދަނިކޮށްވެސް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ދެތިން މެމްބަރު ނުކުމެވަޑައިގެންނެވި. ދެން ބަހުސް ކުރިއަށް ގެންދަމުން ދަނިކޮށް، ޕީޕީއެމްގެ ޑެޕިއުޓީ ލީޑަރ އަބްދުއްރަހީމް ހުށަހެޅުއްވި ނާއިބް ރައީސްގެ އިތުބާރު ނެތްކަމުގެ މައްސަލައެއް ވައްދަންވީ. ދެން އެކަމަށް ތާއީދު ކުރެއްވީ ތުލުސްދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު ވަހީދު ވައްޑެ، ލޯޔަރު ވައްޑެ. އެޔަކަށް ވޯޓެއް ނާހާ ކަމަށް އަޅުގަނޑުމެންނަށް މިވަގުތާ ހަމަޔަށް ސާފުވެގެން މިދަނީ. އެހެންނަމަވެސް، މިކަމަށް ތާއީދު ކުރައްވަންތޯ އެކަހަލަ ގޮތަކަށް މި ވަކިވަކި މެމްބަރުންނަށް އެހެން ކޮންމެސް ވަރަކަށް ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ފުރުސަތު ލިބިވަޑައިގެންނެވި ކަމަށް. އެހެންނަމަވެސް ވޯޓަކަށް ގޮސްފަ ނުވާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބެނީ. މީ ކުރިން އެހެން މައްސަލަ ނޫންތޯ، މިފަދަ މައްސަލަތަކަށް ވޯޓަކަށް ގޮސް ޕީޕީއެމް ޕާލިމެންޓްރީ ގްރޫޕުން މި ގޮތެއް ނިންމާފައި. އަދި މާދަމާ ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާތައް ފެށިގެން ދާނެ. ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާތައް ފެށިގެން ދިއުމާއެކު މިކަންކަން އަޅުމެންނަށް ކަށަވަރުވެގެން ދާނެ. އެހެން. އާދެ، މި ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މި ފާހަގަކުރާ ޕޮއިންޓަކީ، މިއަދު ދެއްކި ފުލުހުންގެ ވާހަކައެއް، މިއަދު ރައްޔިތުން މަޖިލީހު މެމްބަރުން ވާހަކަ ނުދެއްކެވި ކުރިއަށް ވޯޓެއް އޮތީމަހެން އަޅުގަނޑަށް ހީވަނީ. ހަމަ ޔަގީނުވެސް ނާއިބް ރައީސް އަޙްމަދު އަދީބް ދެން ގުޅުން ހުރި ސީސީޓީވީ ފުޓޭޖްތަކެއް ގެންދިޔަ. ނާއިބް ރައީސް އަޙްމަދު އަދީބަކީ މި ދެން ރައީސުލްޖުމްހޫރިއްޔާ ފަހުގަ ސަރުކާރުގެ އެންމެ މަތީ ވެރިޔާ. ދެން ހަމަ ޔަގީނުވެސް ނާއިބް ރައީސް އަޙްމަދު އަދީބް ވެސް ގިނަ ބައްދަލުވުންތަކެއް ގޭގޭގަ ކުރިއަށް ގެންދަވާފާނެ. އެ ހުރިހާ ސީސީޓީވީ ފުޓޭޖެއް މިހާރު ފުލުހުންގެ އަތުގަ ވާނެ ކަމަށް ގަބޫލު. އެހެންވެ މިތަނަށް ވަނީ ކޮން މެމްބަރުންނެއްތޯއާ، ވަނީ ކިތައް ފަހަރުތޯއާ، އަދި އަތުގަ އޮތީ ކޯޗެއްތޯއާ، މި ހުރިހާ އެއްޗެއް ވެސް ސީސީޓީވީ ފުޓޭޖުން ފެންނަން ހުންނާނެ. އެހެންވެ މިއަދު އަދި އެ ވާހަކަ ނުދެއްކި ނަމަވެސް، މި ވޯޓަށް ފަހު ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑު ހީވަނީ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ރައްޔިތުންނާ ހިއްސާ ކުރައްވާނެ އިނގޭތޯ. ދެން މީގެ އިތުރުން ރައީސް ޔާމީންގެ ވާހަކަތަކަށް ބަލާ ކަމުގަ ވަނީ ނަމަ، އަނެއްކާވެސް ފުލުހުންގެ އިދާރާ މި ރައީސް ޔާމީންގެ ބަހުގެ ހަމަލާތަކެއް ވަކިން ހާއްސަގޮތެއްގަ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމުގަ ހުންނެވި ހުސެން ވަހީދަށް މިވަނީ މި މަގާމުގެ ޒިންމާ އެންމެ ފުރިހަމަ އަދާ ނުކުރައްވާ ކަމަށް ވިދާޅުވެފަ. މިހާހިސާބުން ރައީސް ޔާމީންގެ އަނެއްކާވެސް ވާހަކަތަކަށް ބަލާލާނަން. ހަމަ އެ ސަބަބަށްޓަކާ ފުލުހުންގެ ތެރޭގަ އެހާ ބޮޑަށް މިދެންނެވި ގޮތަށް ފައިސާގެ ކަންކަމާ އަދި ނާއިބް ރައީސް އެ ކުރައްވާފަ ހުރި މަސައްކަތްތައް ފުލުހުންގެ ތެރޭގަ ރަސްމީކޮށްނާ ނުރަސްމީކޮށް ފުލުހުންގެ މުއައްސަސާއިން ހޯދަމުން ދާތީ، އަޅުގަނޑަށް ގަބޫލުކުރެވުނީ އެތަނުގެ އިސް ފަރާތް ނޫނީ އިސް މެނޭޖްމަންޓުގެ އިސްކޮށް ހުންނެވި ކޮމިޝަނަރ އޮފް ޕޮލިސް ވެސް ދެން މަގާމުން ދުރަށް ވަޑައިގަންނަވަން ޖެހޭ ކަމަށް. އެއީ، އެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކު ފުލުހުންގެ މުއައްސަސާ ތެރެއަކަށް މިކަހަލަ ނުފޫޒެއް ވަންނަ ޖާގަ ދީގެން ނުވާނެ. އެހެންނަމަވެސް، އެ ޖާގަ އެވަނީ ދެވިފަ. އެ ސަބަބަށްޓަކާ އަޅުގަނޑު ނިންމީ ދެން އެ މަގާމު ފުރުއްވާކަށް އޭނަ ކޭޕަބަލް ނޫންކަމަށް، ނޫނީ ޤާބިލް ނޫންކަމަށް. ފުލުހުންގެ މުއައްސަސާ ހަރުދަނާ ކުރަން ޖެހުނީވެސް މިދެންނެވި ސަބަބަށްޓަކާ. ނާއިބް ރައީސް ފުލުހުންގެ މުއައްސަސާގެ މައްޗަށް ބާރު ފޯރުއްވާފަ އޮތް މިންވަރު. މިކަން ދިމާވިއިރު، ސިފައިންގެ ތެރޭގަވެސް ކަންތައްތައް ހުރީ ދާދި މިކަހަލަ ގޮތަކަށް. ސިފައިންގެ ތެރޭގަ މިކަހަލަ ކަމަކަށް ބަލާއިރު، އެންމެ ވަރުގަދަ ތިން ޑިޕާޓްމަންޓް ހަވާލުވެ ހުންނެވީ އެއްބޭފުޅަކު. އެބޭފުޅަކު އެވަނީ އެންމެ ކުރީކޮޅު ހައްޔަރު ކުރެވިފަ، ސިފައިންގޭގަ ހައްޔަރު ކުރެވިފަ. އެއީ ފަޔާޒް. އެސްޕީޖީ ނޫނީ ރައީސްގެ ސެކިއުރިޓީއަށް ޓީމްގެ ހެޑް ކުރައްވަނީ، ނޫނީ އެ ޑިޕާޓްމަންޓް ހެޑް ކުރައްވަނީ ފަޔާޒް. އަޅުގަނޑަށް އިތުބާރު ކުރެވޭ ބޭފުޅަކަށް ވާތީ، ސިފައިންގެ އޯޑިނެންސް ނޫނީ ހަތިޔާރާ ބެހޭ ގުދަނާ، އެކްސްޕްލޯސިވްސް ހުންނަ ގުދަން ހަވާލުވެ ހުންނަވަނީ ވެސް ފަޔާޒް. އަދި ގޮވާތަކެތި ހުރިތޯ ނެތްތޯ ބެލުމާ، ގޮވާތަކެތި ހުރެއްޖިއްޔާ ނައްތާލަން މިއޮންނަ އީއޯޑީ ޑިޕާޓްމަންޓަކީ ވެސް ޚުދު ފަޔާޒްގެ ބެލުމުގެ ދަށުގަ ހުންނަ ޑިޕާޓްމަންޓެއް. އެހެންވީމަ، ނަސީބު ދިމާކުރި ގޮތުން މި ތިން ޑިޕާޓްމަންޓް ވެސް އެވަގުތު ހަވާލުވެ ބަލަހައްޓަން ހުންނެވި ފަޔާޒް. އެހެން ވެގެން ފަޔާޒް ހައްޔަރު ކުރެވިފައި ވަނީ. ދެން ލޯންޗަށް އެރި މީހުންނާ މިކަމާ ގުޅިގެން ހައްޔަރު ކުރެވިފައި ތިބި މީހުން ހައްޔަރު ކުރީކީ، އެންމެ ފުރަތަމަ ހައްޔަރު ކޮށްފައި ވަނީކީ ނާއިބް ރައީސަކާ ގުޅުމެއް ހުރެގެނެއް ނޫން. އެންމެ ފުރަތަމަ ހައްޔަރު ކުރި މީހުން ހައްޔަރު ކޮށްފައި ހެރީ، ލޯންޗަށް އަރައިގެން ހައްޔަރު ކުރި މީހުން ހައްޔަރު ކޮށްފައި ވަނީ، ލޯންޗަށް އަރައިގެން އެމީހުން ކުރަން ނުޖެހޭ ކަންތައްތަކެއް ކުރިކަމަށް ފުލުހުންގެ ތަހުގީގަށް ގަބޫލު ކުރެވޭތީ. ދެން އެމީހުންނާ އޭގެ ފަހުން އެސްޓެބްލިޝް ކުރެވުނު ލިންކެއް ނާއިބް ރައީސާ އޮތް ގުޅުން އެއީ. ފުލުހުންގެ އިންޓެލިޖެންސް މައުލޫމާތު މިވަނީ ޖުލައި މަހުން ފެށިގެން ރައީސަށް ލިބުން ހުއްޓިފަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުން ވެއްޖާ ފުލުހުންގެ އިންޓެލިޖެންސްގެ މައުލޫމާތު ނާއިބް ރައީސް ގެންދެވީ އެއްކުރައްވަމުން. ރަސްމީކޮށް، ނުރަސްމީކޮށް އެއްކުރައްވަމުން. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ލިބެންވާ އިންޓެލިޖެންސް ރަސްމީކޮށް މިވަނީ ލިބުން ހުއްޓިފަ. އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އިންޓެލިޖެންސް ޗީފަކަށް، ފުލުހުންގެ އިންޓެލިޖެންސް ޗީފަކަށް ހުރި މީހަކު މިވަނީ އެހެން ދިމާލަކަށް، އެހެން މަގާމަކަށް ބަދަލު ކުރެވިފަ. ދެން ވަޑައިގެންނެވި ޑިޕާޓްމަންޓް ހެޑް ކުރެއްވި ބޭފުޅާޔާ ހަމައަށް ރައީސަކަށް އިންޓެލިޖެންސް މައުލޫމާތެއް ނުލިބޭ. ފުލުހުންގެ ވެރިންނާ ބައްދަލު ކުރިއިރު، އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑެއް ގަބޫލެއް ނުކުރާނަމޭ، ދިވެހިރާއްޖޭގެ މިވަރު ކަމެއް ހިނގާއިރު، ފުލުހުންގެ އިންޓެލިޖެންސަށް ނޭނގި ހިނގާފާނެ ކަމަކަށް. މިއަދުވެސް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން އެކަން ހިނގާފާނެ ކަމަކަށް ފުލުހުންނަށް ނޭނގި. ފުލުހުންގެ އިންޓެލިޖެންސަށް މި އެސްކޭޕް ވާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މިކަހަލަ މައްސަލަތަކެއް މިހިރީ އިއްތިފާގެއްތޯ ބަލާއިރު، މިއަދު ފަހަތުން ގޮސް މިކަންކަން ހިނގާފަހުރި ގޮތަށް ބަލާއިރު، ތަހުގީގު ޓީމަކަށް ވެސް، އިންކުއަރީ ކަމިޝަނަކަށް ވެސް، އަދި އަޅުގަނޑަކަށް ވެސް ގަބޫލެއް ނުކުރެވޭ މީ އިއްތިފާގުތަކެއް ކަމަކަށް. މީކީ އެއްގޮތަކަށް ވެސް އިއްތިފާގެއް ނޫން. މިކަހަލަ ސަބަބުތަކެއް ހުރީމަ، ނާއިބް ރައީސް މަގާމުގަ ހުންނެވި ނަމަވެސް، ނާއިބް ރައީސް މަގާމުގެ ޒިންމާ އުފުއްލެވުމުން އެއްކިބާކޮށްފަ، ނާއިބް ރައީސް އެކަހެރިކޮށް ބަހައްޓައިގެން މި ތަހުގީގު ކުރިއަށް ގެންދިއުމަކީ ކޮންމެހެން ކުރަން ޖެހިއްޖެ ކަމެއް ކަމަށް އިންކުއަރީ ކަމިޝަނަށް، ފުލުހުންގެ ތަހުގީގު ކުރާ ޓީމްތަކަށް އަދި ޚުދު އަޅުގަނޑަށް ވެސް ކަށަވަރުވީމަ ނާއިބް ރައީސް އެކަހެރި ކުރީ. ފުރަތަމަ ރައީސް ޔާމީން މިވަނީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ހުސެން ވަހީދު މަގާމުން ވަކިކުރެއްވި ސަބަބު ފާހަގަކުރައްވާފަ. އެގޮތުން މި ފުލުހުންގެ އިދާރާގެ މައްޗަށް ނުފޫޒު ފޯރުވުމަށް ނާއިބް ރައީސް އަޙްމަދު އަދީބަށް ފުރުސަތު ދެއްވި ކަމަށާ، އެފަދަ ފުރުސަތެއް ދެއްވުމުން އިތުރަށް އެ މަގާމުގެ މަސްއޫލިއްޔަތު އަދާކުރައްވަން ގާބިލް ބޭފުޅެއް ގޮތުގަ ދެކެވަޑައި ނުގަންނަވާތީ އެހެން މަގާމަކަށް މި ޕޮލިސް ކޮމިޝަނަރ ބަދަލުކުރެއްވީ ކަމަށް މި ރައީސް ޔާމީން މި ފާހަގަކުރައްވަނީ. އެހެންތަ؟ އާދެ، ރައީސް ޔާމީން އެ ދެއްކެވި ވާހަކަ، ރައީސުލްޖުމްހޫރިއްޔާ ހައިސިއްޔަތު އެ ދެއްކެވި ވާހަކަ އަޅުގަނޑު ގަބޫލުކުރަން. ރައީސުލްޖުމްހޫރިއްޔާ ނުފެންނަނީ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމުގަ އެވަރު ބޭފުޅަކު ބަހައްޓަން. އެހެންވީމަ ވަކިކުރެއްވި. ނަމަވެސް. އެހެންނަމަވެސް އަޅުގަނޑަށް ދެވޭ އެކައްޗެއް އަޅުގަނޑުމެންނަށް ވިސްނިގެން މިއުޅެނީ. ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމުން ހުސެން ވަހީދު ވަކިކޮށްފަ ހަމަ އެރޭ އަނެއްކާ ހައުސިންގެ ދެއްތޯ؟ ހައުސިންގެ ސްޓޭޓް މިނިސްޓަރަކަށް ބަދަލުކުރެއްވީމަ، އެހެންވީމަ އިތުބާރުގެ މައްސަލަ އުޅެންޏާ އެއްގޮތަކަށް ވެސް ސިޔާސީ މަގާމު ދެއްވައިގެން ނުވާނެ ނޫންތޯ؟ ހަމަ ވަކިކުރައްވާފަ ބަހައްޓަވަން ޖެހޭނެ، އެހެން ނޫންތޯ؟ އެހެންވީމަ މާދަމާ މާލޭ މަގުތައް ފެންބޮޑުވާއިރު، ކުރީގެ ސީޕީ ހުސެން ވަހީދު ކޮންމެފަދަ ބޮޑު ގޯހެއްވެސް ސަރުކާރަށް ލަނޑެއް ދިނުމަށް ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ގޯނާއެއް ދިނުމަށް ހަމަ ކޮށްފާނެ ނޫންތޯ؟ އެހެންވީމަ، ހައުސިން އަދި ހާއްސަކޮށް ރައްޔިތުންގެ، އަދި ހާއްސަކޮށް މި ސަރުކާރުގެ މާ ވައުދަކާ ގުޅިފައި މުއައްސަސާއެއްގެ ނުވަތަ ވުޒާރާއެއްގެ ސްޓޭޓް މިނިސްޓަރަކަށް ދެއްވަން ހެޔޮނުވާނެ، އެހެން ނޫންތޯ؟ މީގެ އިތުރުން މިކަމުގެ ޒިންމާ މި ހަގީގަތުގަ މި ނަންގަވަން ޖެހޭ ބޭފުޅަކީ އަނެއްކާވެސް ރައީސް ޔާމީނާ ހިސާބުން މިދަނީ. ސަބަބަކީ ރައީސް ޔާމީން ގެންނެވި ބަދަލެއް މި ހޯމް މިނިސްޓަރުގެ ބެލުމެއް ނެތި ފުލުހުންގެ އިދާރާ ކަންކަން ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ބައްލަވާ ގޮތަށް. މި ކުރިން އުމަރު ނަސީރާ މި ހިޔާލު ތަފާތުވެގެން ދިޔަ ދަނޑިވަޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ އުމަރު ނަސީރުގެ ބާރުތައް ހަނިކުރެއްވުމަށް. އަދި ފުލުހުންނަށް ސީދާ އަމުރު ކުރެވޭ ގޮތަށް އުމަރު ނަސީރަށް މި ބާރު ނެންގެވުމަށްފަހުގަ ސީދާ އެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ފުލުހުންގެ ގަވާއިދަށް އިސްލާހުތަކެއް ގެނައިސްފަ. އެހެންކަމުން މި ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާ ގޮތަށް މި ގަވާއިދަށް ބަދަލުތަކެއް ގެންނެވިއިރުގަ މި އެކަން އެންމެ ރަނގަޅަށް މިހާތަނަށް ކުރެވިފަ ނުވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާނެ. އެހެން. އާދެ، ހުސެން ވަހީދަކީ އަޅުގަނޑުމެންނަށް ވެސް އަދި ހުދު ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އާ ބޭފުޅެއް ނޫން. 7 ފެބްރުއަރީގަ އަޅުގަނޑުމެންނަށް މައިގަނޑު ގޮތެއް ފާހަގަކުރެވިގެން ދިޔައީ ތިން ބޭފުޅެއް. އެއީ ކާނަލް ރިޓަޔަރޑް ނާޒިމްއާ، ތިމަރަފުއްޓެއް ނޫން، މިހާރު ވިލިފުށި. ރިޔާޒް. ރިޔާޒް، ކުއްލިއަކަށް ސިޓީ ހިއްޕަވަން ކޮން ބޭފުޅެއްތޯ ވަޑައި؟ މި އަބްދުﷲ ރިޔާޒް. އަބްދުﷲ ރިޔާޒް. އޭރު ކޮމިޝަނަރ އޮފް. އޭރު ކޮމިޝަނަރ، އޭގެ ފަހު ކޮމިޝަނަރ އޮފް ޕޮލިސް ވަޑައިގެންނެވި އަބްދުﷲ ރިޔާޒާ ކާނަލް ރިޓަޔަރޑް ނާޒިމްއާ އެއަށްފަހު އަޅުގަނޑުމެންނަށް މުހިންމު ބޭފުޅެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔައީ ހުސެން ވަހީދު. މި ތިން ބޭފުޅުންގެ ދައުރު 7 ފެބްރުއަރީގަ ވަރަށް ސާފު. އެހެންނަމަވެސް ހަމަ ވަރަށް ބޮޑު އިތުބާރެއް ކުރައްވާފަ އޭރު ޖެހިގެން އައި ސަރުކާރުގަސް މި ބޭފުޅުން އިސް މަގާމްތަކެއް ފުރުއްވި. އަދި އެއަށްފަހު ޕީޕީއެމް ސަރުކާރު އުފެދިގެން އައިސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ހުސެން ވަހީދު ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމަށް އައްޔަން ކުރެއްވި އިތުރު ދެވަނަ ބޭފުޅެއް ނޫން، ހަމަ ސީދާ ރައީސް ޔާމީން. އެހެންނޫންތޯ؟ ކުރިން ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމުގަ ހުންނެވި އަބްދުﷲ ރިޔާޒް. އެހެންނަމަވެސް ރައްޔިތުންގެ މަޖިލީހަށް އިންތިހާބާ ދިމާކޮށް، އޭގެ ދުވަސްކޮޅެއް ކުރިން އަބްދުﷲ ރިޔާޒް މަގާމު ވަކިކުރެއްވި. އަދި އެއަށްފަހު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ހުސެން ވަހީދު މަގާމަށް އިސްކުރެވިގެން ދިޔަތަން. އެހެންވީމަ، މި ޖުމްލަ ގޮތެއްގަ ފުލުހުންނާ ބެހޭގޮތުން މި ދެއްކި ވާހަކަ އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ ރައީސުލްޖުމްހޫރިއްޔާ ރަނގަޅު ގުޅުމެއް ފުލުހުންނާ ނުބެހެއްޓުނީ. އޭގެ ބަދަލުގަ ނާއިބު ރައީސް އެބޭފުޅުން ހާލު ބައްލަވާ. އެބޭފުޅުންނާ ގުޅުން ބަދަހިކޮށް، އެހެންވީމަ އަބަދު ހާލު ބައްލަވާ ބޭފުޅަކަށް އެބޭފުޅުން ބައްލަވާނެ. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މާނަ ކުރެވިގެން ދިޔައީ. އެހެންވެ ރައީސުލްޖުމްހޫރިއްޔާ ވުރެ ބޮޑަށް ނާއިބު ރައީސް ދިޔައީ ފުލުހުންގެ ކަންކަމުގަ އުޅުއްވިތަން ފެނިގެން ދިޔައީ. ދެން އޭގެ ބޭރުން ހިނގާދިޔަ ނާޖާއިޒް ކަންތައްތަކުގެ ވާހަކަ މިއަދު ރައީސް ފާހަގަކުރެއްވި. އެކަންކަން އެއީ ހަމަ ބެލެންޖެހޭނެ ކަންކަން ބަލާ، ފިޔަވަޅު އަޅަންޖެހޭނެ ކަންކަމުގެ ވާހަކަ ދެއްކެވި. މި ދެން ހަމަ ފުލުހުންގެ އިދާރާ ތުހުމަތު އިނގިލި ދިއްކުރުމާ ރައީސް ޔާމީން ވަނީ އެމްއެންޑީއެފްގެ ތެރެއިން. އެހެން މި ހަމަ ފުލުހުންގެ އިދާރާ އޮތް ހާލަތުގެ ކަމަށް އެމްއެންޑީއެފް ނުވަތަ ގައުމީ ދިފާއީ ބާރުވެސް އޮތީ. މި އެގޮތުން ފާހަގަކުރައްވަނީ އެއްބޭފުޅެއްގެ ބާރުގެ ދަށުގަ ތިން ޑިޕާޓްމަންޓެއް އެބައޮތް ކަމަށާ އޭގެ ތެރޭގަ އެބޭފުޅަކީ ފަޔާޒް ކަމަށް މި ރައީސްގެ ވާހަކަ ފާހަގަކުރައްވާފައި. ނަމަވެސް ފަޔާޒް އެ މަގާމްތަކަށް އައްޔަން ކުރީ އަޅުގަނޑަށް އިތުބާރު ކުރެވޭ ބޭފުޅަކަށް ވާތީ ކަމަށް ރައީސް ޔާމީން މި ފާހަގަކުރައްވަނީ. މި ފަޔާޒް މި ރައީސް ޔާމީނަށް އިތުބާރު ކުރެވޭ ބޭފުޅަކަށް ވާތީ މިވަގުތު ފަޔާޒް ބަންދުގަ ހުންނެވީ. ރައީސް ޔާމީނަށް އިތުބާރު ކުރެވޭ ބޭފުޅަކަށް ވާތީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އެ މަގާމަށް އައްޔަން ކުރެއްވީ. ނަމަވެސް ކޮމިޝަނަރ އޮފް ޕޮލިސްއަށް އެހެން މަގާމެއް މި ދެއްވީ. އެހެން. ދެން ފަޔާޒް މި ދަންނަވާ ބޭފުޅާއަކީ ވެސް ހަމަ އެންމެނަށް ވެސް މަޝްހޫރު ބޭފުޅެއް. މަޝްހޫރު ނަމުން ނަމަ ޕާޕާ. އެހެންތޯ. ޕާޕާއަކީ ވެސް މި ދެންނެވި 7 ފެބްރުއަރީގެ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ހަމަ މުހިއްމު ނަމެއް އަޅުގަނޑުމެންނަށް މި ޕާޕާ ނަމަކީ. ދެން ޕާޕާ ތިން ރައީސުލްޖުމްހޫރިއްޔާގެ ސެކިއުރިޓީ ބެލެހެއްޓުމުގެ އިސް ބޭފުޅަކަށް މި ހަމަޖެހުނު ޑިޕާޓްމަންޓުގަ މި ހުންނަވަނީ ޕާޕާ. އަދި ގޮވާ ޒާތުގެ ތަކެތި ގޮވާ ތޯ ނޫންތޯ ނުވަތަ ގޮވާ ނަމަ އެތަކެތި ނައްތާލުން ހަވާލުކޮށްފަ މި އޮންނަނީ ވެސް ހަމަ ޕާޕާއާ. އަދި މީގެ އިތުރު ބަޑިގުދަން މި ހަވާލުކޮށްފަ މި އޮންނަނީ ވެސް ޕާޕާއާ. މި ހުރިހާ ކަމެއް މި އިއްތިފާގެއް ނޫން، އަޅުގަނޑުމެންނަށް އިނގޭ މި އިއްތިފާގެއް ނޫންކަން. އެހެންނަމަވެސް މި އިއްތިފާގެއްތޯ ނޫންތޯ ސުވާލު ކުރަންވީ މިއަދަކު ނޫނޭ. މި އެކަން ވުމާ އެއްކޮށްވެސް އެނގެން ޖެހޭނެ ނޫންތޯ މި ޕާޕާކަން މި ނޫނީ ފަޔާޒްކަން މި ތިން އެންމެ މުހިއްމު ތިން ތަނުގަސް މި ހުންނެވީ ޕާޕާކަން ރައީސުލްޖުމްހޫރިއްޔާ އެނގިލައްވަން ވާނެ. މި ހާދިސާ ހިނގުމުގެ ކުރިން ވެސް މިކަން އެނގިވަޑާންނަވަން ޖެހޭނެ. އެހެންނަމަވެސް މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި ފަދައިން ދިވެހި ފުލުހުންގެ މުއައްސަސާ ކަންކަން 2 އަހަރު ފަހުން އެމަނިކުފާނަށް މި އެނގިލެއްވި. މި ކޮމިޝަނަރ އޮފް ޕޮލިސް ވެސް މި ހުންނެވީ މި ދަރަޖައަކަށް. ޗީފް އޮފް ޑިފެންސް ފޯސަސް މިހެންކަން، ސިފައިންގެ އިސް މަގާމްތައް ވެސް މިހެންކަން، ޑިފެންސް މިނިސްޓަރު ވެސް އެހެންކަން، އެންމެ މުހިއްމު ތިން ޑިޕާޓްމަންޓް މިހިރީ އެއްބޭފުޅެއްގެ އަތްމަތީގަ. މި ހުރިހާ ކަންކަމެއް ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސަޕްރައިޒަކަށް ވެގެން ނުވާނެ ނޫންތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު މި ދަންނަވަނީ ހެޑް އޮފް ސްޓޭޓް، އެހެން ނޫންތޯ؟ އެހެންވީމަ، އެމަނިކުފާނަށް މިކަހަލަ ކަންކަން ސަޕްރައިޒް، ދިވެހި ރައްޔިތުންނަށް ސަޕްރައިޒަކަށް ވެދާނެ. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޭ ވަންގަ އިނގެން ޖެހޭނެ މިއަދު މި ތިން ތަނުގަސް މިހިރީ އެއްބޭފުޅެއްކަން، އަދި މިތަން މިހިރީ މިހެންކަން، މި ހުރިހާ ކަންކަން އިނގެން ޖެހޭނެ. މި ބޮޑަށް އަޅުމެންނަށް ސިފަކުރެވިގެން ދިޔަ ހުވަފެނަކު ހުންނެވުމަށްފަހުގަ މި ރަނގަޅަށް މި ހޭލެވުނު ބޭފުޅަކު ދެން ނިކުމެ ވަޑައިގެން ވާހަކަފުޅު ދައްކަވާނެ ފަދަ ގޮތަކަށް ރައީސްގެ ވާހަކަފުޅު. އެހެންތޯ؟ މީގެ އިތުރުން އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ދެ ނާއިބު ރައީސުންނާ ގުޅޭ ގޮތުން ރައީސް ވަނީ ވާހަކަފުޅު ދައްކާފަ. އެގޮތުން ރައީސްގެ މި ވެރިކަމުގެ ދައުރުގަ މިހާތަނަށް ދެ ނާއިބު ރައީސަކު އައްޔަން ކުރައްވާފަ ކަމަށާ، ނަމަވެސް އެ ދެ ނާއިބު ރައީސުންނަކީ ވެސް މިހާތަނަށް އެހާ ކަމުދާ ބޭފުޅުން ނުވަތަ އެހާ އިތުބާރު ކުރެވޭ ބޭފުޅުންނަކަށް ވެގެން ނުދިޔަ ކަމަށް ރައީސްގެ ވާހަކަ ވަނީ ފާހަގަކުރައްވާފަ. މިހާ ހިސާބުން އަނެއްކާވެސް ރައީސް ޔާމީންގެ ވާހަކަތަކަށް އަޅުމެން ބަލާލަން. ޝައްކެއްވެސް ނެތް. މިވީ ކުރު 2 އަހަރުގެ މުއްދަތުގެ ތެރޭގަ ދެ ނާއިބު ރައީސުންނާ ދޭތެރޭގަ ވަރަށް ދެރަކޮށް މި ދިމާވީ. އެއީ ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް. ދެ ނާއިބު ރައީސުން ވެސް ރައީސަށް އަދި ސަރުކާރަށް އެންމެ ބޮޑަށް ނާއިބު ރައީސުންގެ ބޭނުންވީ ވަގުތު އެ ބޭފުޅުންގެ ހަރަކާތްތެރިކަމެއް ފެނިފަކައެއް ނެތް. އެމްޑީޕީގެ މުޒާހަރާތަކާ އަދި އިދިކޮޅު ފަރާތްތައް ގުޅިގެން ކުރި މުޒާހަރާތައް ކުރަމުން ދިޔައިރު، ކުރީގަ ހުންނެވި ނާއިބު ރައީސްގެ އެއްވެސް ކަހަލަ އެއްބާރުލެއްވުމެއް ސަރުކާރަކަށް ލިބިފަކައެއް ނުވޭ. އަދި އޭރުގެ ނާއިބު ރައީސް ޑޮކްޓަރ ޖަމީލް އެ ކުރެއްވި މަސައްކަތުގެ ތެރޭގަ، ޑޮކްޓަރ ޖަމީލް ކުރައްވާފަ ހުރި ކަންތައްތަކުގަ، ޑޮކްޓަރ ޖަމީލް މަގާމުން ވަކިކޮށްފަ އޮތީކީ އިންޓެލިޖެންސް ރިޕޯޓަކަށް ބިނާކޮށްފަކައެއް ނޫން. އަދި މިހާރުވެސް މި ނާއިބު ރައީސާ ދޭތެރޭގަ، މިހާރުގެ ނާއިބު ރައީސް އަޙްމަދު އަދީބާ ދޭތެރޭގަ މި އެޅުނު ފިޔަވަޅަކީ ވެސް ހަމައެކަނި އިންޓެލިޖެންސް ރިޕޯޓަކަށް ބިނާކޮށްފަ އެޅި ފިޔަވަޅެއް ނޫން. ދައުލަތުން ކުރާ މަސައްކަތް އެބުނި މާ ހަރުދަނާކޮށް ކުރާނެ. އަދި އަމްދުން އަޅުގަނޑު ބަލަހައްޓާ ކަމެއް ކަމަށް ވަންޏާ އެބުނި ހަރުދަނާކޮށް އަޅުގަނޑު ކުރާނަން. އެހެން މީކީ ލިޔެލާފައި އިންޓެލިޖެންސް ރިޕޯޓެއްގެ މައްޗަށް ބިނާކޮށް، ދެބޭފުޅުން ކުރެ ބޭފުޅަކު އެކަހެރި ކުރެވުނީކީ ހަމައެކަނި އިންޓެލިޖެންސް ރިޕޯޓަކަށް ބަލާގެނެއް ނޫން. އޭރު ޑޮކްޓަރ ޖަމީލް ކުރައްވަމުން ގެންދެވި ކަންތައްތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ތަފްސީލްތައް އޭރު ވަނީ ދެވިފަ. އަދި ޚުދު ރައްޔިތުންގެ މަޖިލީހަށް ހާޒިރުވެވަޑައިގެން ޖަވާބުދާރީވެވަޑައިގަންނަވަން ދެންނެވީމަ، އެކަން އެމަނިކުފާނު ކުރައްވަން އިޚްތިޔާރެއް ނުކުރެއްވި. ހާޒިރުވެވަޑައިގެން ޖަވާބުދާރީ ވެވަޑައިގެންނެވި ނަމަ، މެމްބަރުން ކުރާ ސުވާލުތަކަށް ޖަވާބުދާރީ ވެވަޑައިގެންނެވި ނަމަ، މެމްބަރުންނަށް ފަސޭހަފުޅު ވީސް ކަންނޭނގެ. އެހެންނަމަވެސް، ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރުންގެ ވެސް ތާއީދު ނުލިބުނީ އެ ސަބަބަށްޓަކާ. އެހެންމަ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ އޮންނަ ގޮތުން ތާއީދު ނުލިބިއްޖެ ކަމަށް ވަންޏާ، އިތުބާރު ނެތްކަމުގެ ވޯޓު ނަގާ މަގާމު ވަކި ކުރެވޭނެ. އެހެންނަމަވެސް، ތާއީދު ހޯއްދަވަން މަސައްކަތް ކުރެއްވުން ނޫނިއްޔާ ކުށުން ބަރީއަވުމުގެ މަސައްކަތް ކުރެއްވުމަކީ އޭރުވެސް ނާއިބު ރައީސަށް އޮތް ފުރުސަތެއް. ދެން ވެދާނެ، ގަބޫލު ކުރެއްވިދާނެ. ޕީޕީއެމްގެ ގިނަ މެމްބަރުން ތިބީ ރައީސް ޔާމީން ބުނާ ގޮތް ހަދަން ކަމަށް ގަބޫލު ކުރެއްވިދާނެ. އެހެންނަމަވެސް، މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ނާއިބް ރައީސަށް ކުރެވޭ ސުވާލުތަކާ، ނާއިބް ރައީސް ޖަވާބު ދެއްވާ ގޮތް ފެނުމުން މަޙްރޫމްވެގެން ދިޔައީ ނާއިބް ރައީސް މަޖިލީހަށް ހާޒިރުވެވަޑައި ނުގަތީމަ. އެހެންވީމަ، ހަމަ ބުއްދިއަކުން ވިސްނާ މީހަކު ގަބޫލުކުރާ ގަބޫލުކުރުންތަކަށް ޖާގަ އޭރުވެސް ލިބިފަކެއް ނުވޭ. އެހެންވީމަ، އޭރުގެ ނާއިބް ރައީސް، ރައީސްކަން ބޭނުންފުޅުތޯ ނޫންތޯ، އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑު އަރުވާކަށް ބޭނުމެއް ނެތް. އަޅުގަނޑަށް އެނގޭ ކަމަކީ، ސަރުކާރަށް އެންމެ ބޮޑަށް ދަތިވެގެން ދިޔައިރު، އޭރުގެ ނާއިބް ރައީސްގެ ފަރާތްޕުޅުން ސަރުކާރަކަށް އެއްބާރުލުމެއް، ރައީސަކަށް އެއްބާރުލުމެއް ނުލިބޭކަން. އަދި ހަމަ އެހެންމެ މިހާރުގެ ނާއިބް ރައީސް ވެސް ރައީސަށް އެންމެ ދަތިވީ ދުހު ރައީސަކަށް އެއްބާރުލުން ލިބިފަކެއް ނުވޭ. ވަރަށް އެކަހެރިކޮށް މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ނާއިބް ރައީސް އުޅުއްވާފަ ހުރީ. ނާއިބް ރައީސާ ދޭތެރޭގަ، މިހާރުގެ ނާއިބް ރައީސާ ދޭތެރޭގަ ކުރެވޭ ބައެއް ތުހުމަތުތައް އަޅުގަނޑު މި ދަންނަވާލީ. ނާއިބް ރައީސުންގެ ތަޖުރިބާ އެހެންތޯ ރައީސް ޔާމީން ހިއްސާ ކުރެއްވި. ދެން ރައީސް ޔާމީންގެ ވާހަކަތަކަށް ބަލާކަމުގަ ވަނީނަމަ ޖަމީލަށް މި ކުރެވެނީ އެންމެ ތުހުމަތެއް. އެއީ އިދިކޮޅު މައި ޕާޓީ މުޒާހަރާ ކުރަމުން ދިޔަ ދަނޑިވަޅުގަ މި އެކަމާ ގުޅޭގޮތުން ރައީސް ޔާމީންގެ ދިފާއުގަ އެއްޗެއް ވިދާޅުވެފަ ނެތުމުން. އެހެންތޯ؟ އާދެ، މި ދެ ދުވަހެއް، ތިން ދުވަހެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ޑޮކްޓަރ ޖަމީލް ވަރަށް ބޮޑަށް އެކްޓިވް ޖަޒްބާތުގަ ހުންނަވައިގެން ޓްވިޓާގަ ޓްވީޓް ކުރައްވާ ތަން. މިއަދު އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް އެ ޓްވީޓްތައް ގިނަވެގެން ދިޔަދިޔައިނު ރައީސުލްޖުމްހޫރިއްޔާގެ ސްޕޯކްސްޕާސަން އިބްރާހިމް މުއާޒް އަލީ މިވަނީ ކޮންމެ ޓްވީޓަކަށް ވަކިވަކިން ރައްދު ދެއްވާ އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް ސޯޝަލް މީޑިއާ ތެރޭގަ ބޮޑު ބަހުސެއް ކުރިޔަށް ގެންދެވިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ދެން އޭރު ޑޮކްޓަރ ޖަމީލުގެ ގާތް ބޭފުޅުން ވިދާޅުވާ ގޮތުން ޑޮކްޓަރ ޖަމީލު އޭރު ޖަވާބުދާރީ ވަޑައިގަތުމަށް ނުވަތަ އެނޫން ސަބަބަކަށް ވެސް ރާއްޖެ ވަޑައިގެންނެވި ނަމަ، އެމަނިކުފާނު ހުންނަވަން ޖެހޭނީ ތޫނޑިދޫގަ. އެހެން ވެގެންނޭ އެ ސަބަބު އިހްތިޔާރު ނުކުރެއްވި ރާއްޖެ ވަޑައިގަތުން. މިއަދުގެ ނާއިބު ރައީސް އަދި މަގާމުގަ ހުންނެވި ނަމަވެސް އެ ހުންނެވީ ދޫނިދޫގައެއް ނޫން ހެއްޔޭ؟ އެހެންވީމަ އަދި ޖަމީލު ހަދާލާނީ ކިހިނެއް ހެއްޔޭ؟ އެހެންނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެ ދައްކަވަނީ ރަނގަޅު ވާހަކަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ ކުށުން ބަރީއަވުމުގެ ފުރުސަތު އެބައޮތޭ، ކުރީގެ ނާއިބު ރައީސް ނަމަވެސް ޖަމީލް އެ ބަޔާނަށް ހުށަހެޅުއްވުން. އަޅުގަނޑަށް ފެނިގެންދޭ ބަޔާން އެހެންތޯ؟ މި ބަޔާން ފުރަތަމަ ގަބޫލު ނުކުރެއްވުމުން އެ ބަޔާން މީޑިއާ ހިއްސާ ކުރެއްވި ނާއިބު ރައީސް މި ޖަމީލް އެ ދުވަހުގަ ހަމަ މަޖިލީހަށް ބަޔާން ހުށަހެޅުމަށް މި ތައްޔާރުވެފަ އޮތް އެ ދުވަހުގަ. އެހެންކަމުން ނާއިބު ރައީސް ހަގީގަތުގަ އެބޭފުޅާގެ ދިފާއުގަ ދެން މި ޤައުމުން ބޭރުގަ ހުންނަވައިގެން މި ކުރި ކަމެއް ކުރައްވާފަ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް މި ގަބޫލު ކުރެވެނީ. ނަމަވެސް މި ހައްޔަރުވާ ދޫނިދުއަށް ދާން ޖެހިލުންވާތީވެ ޤައުމަށް ވަޑައި ނުގެންނެވޭ ކަމަށް. އެހެން. އަދި މިއަދާ ހަމައަށްވެސް މިހާރު ނާއިބު ރައީސް ކަމުން ވަކިކުރެވިގެން ދިޔަތާ އަޅުގަނޑަށް ހީވަނީ އަދި 100 ދުވަސް ހަމައެއް ނުވާނެ. އެހެންނަމަވެސް މިވީ ދެތިން މަސް ތެރޭގަސް އަދި މިއަދާ ހަމައަށް ކުރީގެ ނާއިބު ރައީސް ރާއްޖެ ވަޑައިގެންފައެއް ނުވޭ. އެހެންވީމަ، އެހެންނަމަވެސް ރައީސް ފާހަގަކުރެއްވި ޕޮއިންޓުގެ އިތުރު ކަމެއް އަޅުގަނޑަށް ފާހަގަކުރެވުނު. ރައީސް ފާހަގަކުރެއްވި އިންޓެލިޖެންސް ރިޕޯޓަކަށް އެކަނި ބަލާފައެއް ނޫނޭ، ދިވެހި ދައުލަތުން ހާއްސަކޮށް އެމަނިކުފާނު ޝާމިލުވާ ކަމެއްގަ ކަން ކުރައްވަނީ. ޑޮކްޓަރ ޖަމީލާ ދޭތެރޭ ފިޔަވަޅު އެޅުނީ ވެސް އަދި އިތުބާރު ނެތްކަން ވޯޓް ނެގުނީ ވެސް އިންޓެލިޖެންސް ރިޕޯޓަކަށް ބަލައިގެނެއް ނޫނޭ. އަދި މިއަދުގެ ނާއިބު ރައީސް އަޙްމަދު އަދީބް ހައްޔަރު ކުރީ ވެސް އިންޓެލިޖެންސް ރިޕޯޓަށް ބަލައިގެން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ލޯޔަރުންގެ ފަރާތުން މި ލިބޭ މައުލޫމާތަކަށް ބަލާއިރު، އެމަނިކުފާނަށް މިހާތަނަށް ހައްޔަރު ކުރެވި އެއްވެސް ސުވާލެއް ކުރެވިފައެއް ނުވޭ. އޮތްހާ އެއްޗަކީ އިންޓެލިޖެންސް ރިޕޯޓް. އެހެންނަމަވެސް ރައީސް ޔާމީން ވިދާޅުވަނީ އިންޓެލިޖެންސް ރިޕޯޓް އެކަންޏެއް ނޫނޭ އޮތީކީ. އަދި އިންޓެލިޖެންސް ރިޕޯޓަކަށް އެކަނި ބަލައިގެންނެއް މި ދައުލަތަކުންނެއް ހާއްސަކޮށް އެމަނިކުފާނު އުޅުއްވާ ކަމެއް ނުކުރައްވާނެ ކަމަށް. އެހެންނަމަވެސް މި ފެނިގެން މިދަނީ އެހެން ކަމެއް. އާދެ، ކޯޓް އަމުރުގަސް ވަނީ އެހެންނޫންތޯ؟ ފުލުހުންގެ އިންޓެލިޖެންސަށް ލިބިފާ ސިއްރު މައުލޫމާތުތަކާ ގުޅިގެން ނާއިބު ރައީސް އަޙްމަދު އަދީބް ފުލުހުންގެ ބަންދުގަ ބެހެއްޓުމަށް މި އަމުރު ކުރާ ކަމަށް ކޯޓް އަމުރުގަސް މި ބުނެފައި. ނަމަވެސް އަސާޑުސް ހަމަ ފާހަގަކުރި ގޮތަށް ރައީސް ޔާމީން މި ދައްކަވާ ވާހަކަފުޅާ އެމަނިކުފާނުގެ އަމަލުތައް މި ހުންނަ ގޮތާ މުޅިން ތަފާތުކޮށް އަޅުމެންނަށް މި ފާހަގަކުރެވިގެންދާނެ. އެހެންތޯ؟ ދެން ފަހަރުގަ ވެދާނެ ސީދާ ރައީސް ޔާމީން އަތްޕުޅުގަ ހުރި މައުލޫމާތަކަށް. އެހެންނަމަވެސް އެ ވިދާޅުވާ ކޯޓް އަމުރުގަ އޮތީ ފުލުހުންގެ އިންޓެލިޖެންސަށް، ފުލުހުންނާ ސިފައިންގެ އިންޓެލިޖެންސަށް ލިބިފަ ހުރި މައުލޫމާތުގެ އަލީގައި ނާއިބު ރައީސް ހައްޔަރު ކުރެވިގެންދަނީ. އިތުރެއްވެސް ކަމެއް ނެތްކަމަށް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ރައީސުލްޖުމްހޫރިއްޔާ ނާއިބުގެ ވަކީލުންގެ ޓީމުން ބޭއްވި ނިއުސް ކޮންފަރެންސުގަ އެބޭފުޅުން ފާހަގަކުރެއްވި އެކަންތައް ހަމަ އިންޓެލިޖެންސް ރިޕޯޓަކަށް ބެއްލެވުމަށް ފަހުގެ މި އިންޓެލިޖެންސް މައުލޫމާތުތަކުގެ އަލީގައި ހައްޔަރު ކުރެވުނީ. އެހެންނަމަވެސް މިއަދާ ހަމަ އެއްވެސް ސުވާލެއް ކުރެވިފައެއް ނެތޭ. އެހެން. މީގެ އިތުރުން މިވަނީ އެމްއެމްޕީއާރްސީގެ މެނޭޖިން ޑިރެކްޓަރ އަބްދުﷲ ޒިޔާދާ ގުޅޭގޮތުން ރައީސް ޔާމީން ވާހަކަފުޅު ދައްކަވާފަ. އެގޮތުން ޒިޔާދު ހައްޔަރު ކުރެވިފާ ސަބަބާ ގުޅޭގޮތުން ރައީސް ޔާމީން މިއަދު ޤައުމާ މުހާތަބުކޮށް މި ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ އަލިއަޅުއްވާލައްވާފަ. އެހެންކަމުން މި ވާހަކަތަކަށް އަޅުމެން މިހާހިސާބުން ބަލާލަން. ފުލުހުންނަށް މި ކޮށްދޭ ހުރި ކަންތައްތަކާ ބެހޭގޮތުން ނޫނީ ފުލުހުންގެ ބޭނުންތަކަށް ނާއިބު ރައީސް ކޮށްދެއްވާފަ ހުރި ކަންތައްތަކާ ބެހޭ ގޮތުން ކިހިނެއްތޯ ފައިސާ ލިބިފަ ވަނީ، އެއީ ބަލަން ޖެހޭ ކަމެއް ކަމަށް ފުލުހުންގެ ތަހުގީގުން ވަނީ އެކަށައަޅާފަ. ފުލުހުންގެ ތަހުގީގުން ފުލުހުން ބޭނުންވީ އެމްއެމްޕީއާރްސީ އޮފީސް ބަލާ ފާސްކުރަން. އެމްއެމްޕީއާރްސީ އޮފީސް ބަލާ ފާސްކުރަން ބޭނުންވި ސަބަބަކީ، އޭގެ ކުރިން ފުލުހުންގެ ތަހުގީގަށް މައުލޫމާތު ލިބިފަ ހުރި ގޮތުން، އެމްއެމްޕީއާރްސީގެ ތެރެއިން ވަރަށް ގިނަ ކަންތައްތައް ފުލުހުންގެ މުއައްސަސާއަށް ކޮށްދީފަ ހުރީމަ. އެމަ ފުލުހުން ކޯޓް އޯޑަރެއް ހޯދައިގެން އެމްއެމްޕީއާރްސީގެ ވެރިޔަކަށް ނޫނީ އެމްޑީއަކަށް ހުންނެވި އަބްދުﷲ ޒިޔަތުގެ ޒިޔާރަތް ކުރި. އަބްދުﷲ ޒިޔަތު ދިރިއުޅުއްވާ ގޭގެ ތެރެއިން ފުލުހުންގެ ރަސްމީ ބޭނުންތަކަށް ބޭނުންވާ އެއްޗިހީގެ ރިކުއެސްޓް ސިޓީތައް އެ ގޭ ތެރެއިން ވަނީ ހޯދާފަ. ތަހުގީގު ކުރާ މީހުންނަކަށް މީ އެކަށީގެންވާ ކަމެއް ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. ރަސްމީ ރިކުއެސްޓްތަކެއް ފުލުހުންގެ ލެޓަހެޑުގަ ފުލުހުންގެ މުއައްސަސާއަށް ބޭނުންވާ އެއްޗިހި ހޯދަން ބޭނުންވެގެން ފޮނުވާ ލިޔުންތައް އަބްދުﷲ ޒިޔަތު ގޭގަ ހުންނަން ޖެހޭނެ ކަމަކަށް ފުލުހުންނެއް ގަބޫލެއް ނުކުރޭ. އެ ހުންނަން ޖެހޭނީ އެމްއެމްޕީއާރްސީގެ ތެރޭ ކަމަށް ގަބޫލު ކުރެވޭ. އަބްދުﷲ ޒިޔަތު ހާޒިރުކޮށް، އަބްދުﷲ ޒިޔަތަށް ސުވާލު ކުރީމަ، އަބްދުﷲ ޒިޔަތު ކޮންމެސް ވަރަކަށް ޖަވާބުތަކެއް ދެއްވި. އެހެންނަމަވެސް، އެމްއެމްޕީއާރްސީއަށް ރަށްރަށް ދޫކޮށްގެން، ފަޅުތައް ދޫކޮށްގެން ލިބޭ ފައިސާ ލިބެނީ ކިހާ ވަރަކަށްތޯ، އަދި އެ ފައިސާއިން ބޭނުން ކުރައްވަނީ ކިހިނެއްތޯ ސުވާލު ކުރީމަ ޖަވާބު ދެއްވާކަށް ބޭނުންފުޅެއް ނުވި. މީގެ ސަބަބުން ދަންނަވާލަން ބޭނުންވަނީ، ހަނު ހުރުމަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މިކަހަލަ ހާލަތްތަކުގަ ވަޒީފާގެ ގޮތުން އެ މައުލޫމާތު ތަހުގީގަށް ދޭން ޖެހޭ މީހުންނަކަށް އިޚްތިޔާރު ކުރެވޭނެ ހައްގެއް ނޫން. ސަރުކާރުގެ މުއައްސަސާއެއްގެ ނޫނީ ސަރުކާރުގެ އޮފީހެއްގެ ވެރިޔަކަށް ހުންނެވި ބޭފުޅެއް އަބްދުﷲ ޒިޔަތު އެއީ. އަބްދުﷲ ޒިޔަތު އެތަނަށް ވަންނަ ފައިސާޔާ އެ ފައިސާ ބޭނުން ކުރައްވާ ގޮތް ފުލުހުންގެ ތަހުގީގަށް ވިދާޅުވެ ދެއްވަން ދެކޮޅު ހެއްދެވީމަ، އެއީ ކޮންމެސް ކަންތައްތަކެއް ފޮރުވަން ޖެހޭ ކަމެއް ކަމަށް، ފޮރުވަން ޖެހިގެން ފޮރުވަނީ ކަމަށް ފުލުހުން ގަބޫލު ކުރީ. މި ވާހަކަ ނާއިބު ރައީސް ސިންގަޕޫރުގަ ހުންނަވަނިކޮށް، އަޅުގަނޑު ނާއިބު ރައީސަށް ދެންނެވި. އަދި އޭގެ ކުރިން ޒިޔަތު އެދިވަޑައިގަންނަވައިގެން އަޅުގަނޑު ރައީސް އޮފީހުން އަބްދުﷲ ޒިޔަތާ ބައްދަލު ކުރިން. އަޅުގަނޑު ދެންނެވި ފުލުހުންގެ ތަހުގީގަށް ފުރިހަމަ އެއްބާރުލުން ދެއްވާށޭ. އަޅުގަނޑު ކައިރި އާނއެކޭ ވިދާޅުވި. އަދި ފުލުހުންގެ ތަހުގީގަށް ޒިޔަތުގެ އެއްބާރުލުން ލިބިވަޑައި ނުގަތީމަ، އަޅުގަނޑު ނާއިބު ރައީސަށް ދެންނެވި މިހެން ދިމާވެއްޖެ، ޒިޔަތަށް ދަންނަވާށޭ، ފުލުހުންނަށް ބޭނުންވާ ފުރިހަމަ މައުލޫމާތު ފުރިހަމަ ފުލުހުންނަށް ދެއްވާށޭ. ނާއިބު ރައީސް އަޅުގަނޑަށް ކަށަވަރު ކޮށްދެއްވި އެ މައުލޫމާތުތައް ނާއިބު ރައީސް ޒިޔަތު މެދުވެރިކޮށް ފުލުހުންނަށް ދެއްވާނެ ކަމަށް. އެހެންނަމަވެސް، އަބްދުﷲ ޒިޔަތު ހައްޔަރު ކުރަން ޖެހުނު ދުވަހު ހައްޔަރު ކުރީ ހަނު ހުންނަވައިގެން. އެއާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ދެއްވާކަށް އެއްބަސްވެވަޑައެއް ނުގެންނެވި. މީގަ ފުލުހުން ބަލަން ބޭނުންވީ އެމްއެމްޕީއާރްސީގެ ކީއްވެގެންތޯ ފުލުހުންނަށް ބޭނުންވާ ރަސްމީ ބޭނުންތަކަށް ބޭނުންވާ އެއްޗިހި ހޯދަން އެމްއެމްޕީއާރްސީއަށް ރިކުއެސްޓް ދާންވީ. ފުލުހުންނަކީ ބަޖެޓެއް ލިބިގެން ބަޖެޓުން މަސައްކަތް ކުރާ ބައެއް. އެހެންވީމަ އެމްއެމްޕީއާރްސީއާ ފުލުހުންނާ އަދި ނާއިބު ރައީސާ ފުލުހުންނާ މިއޮންނަ ގުޅުމެއް ތަހުގީގުން އިތުރަށް ބަލަން ބޭނުންވި. މި ކަންތައްތަކުގެ މައުލޫމާތު އަދި ވަނީ ނުލިބި. ދެން ޚުދު އަޅުގަނޑު އެކި ފަހަރުމަތިން މިހާރު ނާއިބު ރައީސަށް ދަންނަވައިފިން. ކޮންމެ ފަހަރަކު ނާއިބު ރައީސް ޖަވާބު ދެއްވާފަ އޮތީ އެމްއެމްޕީއާރްސީއަށް ވަދެ ހުރިހާ ފައިސާއެއްގެ ތަފްސީލު އަޅުގަނޑަށް ދެއްވާނެ ކަމަށް. އަދި މިއަދާ ހަމަޔަކަށް އެއްވެސް ތަފްސީލެއް އަޅުގަނޑަކަށް ނުލިބޭ. އެހެންނަމަވެސް، ޓޫރިޒަމް މިނިސްޓްރީގަ މިވަގުތު ލިބެން ހުރި މައުލޫމާތާ، އެމްއެމްޕީއާރްސީގެ ތެރެއިން މިވަގުތު ލިބެން ހުރި މައުލޫމާތާ، މީރާޔަށް ވަދެފަ ހުރި ފައިސާގެ މައުލޫމާތާ، އެމްއެމްޕީއާރްސީގެ ރަސްމީ އެކައުންޓުގަ، މި މާފުކުރައްވާ، ބޭންކް އޮފް މޯލްޑިވްސް އެކައުންޓްތަކުގަ ހުރި ފައިސާގެ މައުލޫމާތު މިހާރު ވަނީ ދީފަ. އެހެންނަމަވެސް، އެ ދިރާސާ ކުރުމާ އެކީ، އެ ތަހުގީގަށް ބޭނުންވާ ލިޔުންތައް ތަހުގީގަށް ފޮނުވުމުގެ މަސައްކަތް އަޅުގަނޑު މި ކުރަނީ. މި ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަ ބަލާކަމުގަ ވަނީނަމަ، އެމްއެމްޕީއާރްސީއަށް ވަދެފަ ބައެއް މި ގިނަ އަދަދެއްގެ ފައިސާ ވެފަވާ ގޮތެއް ނޭނގޭ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ފާހަގަކުރައްވަނީ. އަދި އެ ފައިސާ ވީ ކޮންތާކުތޯ ޒިޔަތާ ސުވާލު ކުރާ ކަމަށާ، ނަމަވެސް އެކަމަށް ޒިޔަތު މިހާތަނަށް ޖަވާބު ދެއްވާފަ ނުވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ފާހަގަކުރައްވަނީ. އެހެންތޯ؟ ހަމަ ޔަގީނުންވެސް މި އެމްއެމްޕީއާރްސީގެ އެތެރެއަށް ފައިސާ ވަދެއްޖެ ކަމުގަ ވަނީނަމަ، ދައުލަތުގެ ކަމާބެހޭ އިދާރާތަކަށް އެނގޭނެ. ސަބަބަކީ މީރާއަށް މި ހުށަހަޅަންޖެހޭ ރިޕޯޓްތަކާ ނުވަތަ ދައުލަތުގެ ކަމާބެހޭ އެހެން އިދާރާތަކަށް މި ހުށަހަޅަންޖެހޭ ރިޕޯޓްތައް ހުށަހަޅާނެ ކަމަށް ބޮޑަށް މި ގަބޫލު ކުރެވެނީ. އެކަން އެގޮތަށް ދާ ކަމުގަ ވަނީނަމަ ނުވަތަ ހުރިހާ އިދާރާއަކުން ހުރިހާ އިދާރާއެއްގެ ޒިންމާ ފުރިހަމަ އަދާ ކުރެވިފާ ކަމުގަ ވަނީނަމަ، ޒިޔަތުގެ ފަރާތުން ނުވަތަ އެމްއެމްޕީއާރްސީއަށް އެ ވަތް ފައިސާ ވީ ކޮންތާކުކަން ވެސް ދައުލަތުގެ ކަމާބެހޭ އިދާރާތަކުގެ ތެރެއިން އެނގިގެން ދާނެ. އެހެންތޯ؟ އާދެ، ޒިޔަތު ސުވާލު ކުރެވިގެން ދިޔައީ މިހާރު ހަފްތާއެއް ވަރު ވެދާނެ. އެހެންނޫންތޯ؟ މި ސުވާލު ކުރެވިގެން އަދި ޒިޔަތު ދިރިއުޅުއްވާ ގެ ބަލާ ފާސްކުރުމާ އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ސީދާ އެމްއެމްޕީއާރްސީގެ އޮފީސް ބެލުމަށް ފަހު އެތަން ވެސް ބަންދުކޮށް، ދިވެހި ސިފައިން އެތަނުގެ ފޯރި މަރަމުން، ފުލުހުން އެތަނުގެ ފޯރި މަރަމުން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. ދެން މި ވާހަކަ އަޅުގަނޑަށް ޖުމްލަ ގޮތެއްގަ ފާހަގަކުރެވިގެން ދިޔައީ، ރައީސުލްޖުމްހޫރިއްޔާއަކީ ކާކުކަން، ނައިބަކީ ކާކުކަން އޮޅޭ ދަރަޖައަށް ކަންކަން ދިޔަ. ފުރަތަމަ ތިމަން މަނިކުފާނު ޒިޔަތުއާ ވާހަކަ ދެއްކީމޭ އެއްބާރުލުން ދޭ. ދެން ވިދާޅުވީ އާއެކޭ. ދެން އެއްބާރުލުން ނުދިނީމަ ތިމަން މަނިކުފާނު ގުޅުއްވީމޭ ނައިބު ރައީސަށް ސިންގަޕޫރުން. ވިދާޅުވީމޭ ޒިޔަތު ކުރެން ވިދާޅުވާށޭ މި ތަހުގީގަށް އެއްބާރުލުން ދޭ. ވިދާޅުވީ އާއެކޭ. ދެން އަނެއްކާސް އެއްބާރުލުން ދޭ، އަނެއްކާސް ތިމަން މަނިކުފާނު ގުޅުއްވީމޭ ނައިބު ރައީސަށް. ދެން ވިދާޅުވާށޭ މި އެއްބާރުލުން ދޭ. އެހެންވީމަ ކޮމާންޑް، ޗެއިން އޮފް ކޮމާންޑް ވަރަށް ބޮޑަށް ގެއްލިފަ، ރޫޅިފަ އޮތްތަން ފެނިގެން މިދިޔައީ. ރައީސުލްޖުމްހޫރިއްޔާ މި އެދެނީ ނައިބުގެ ކިބައިން އެމްއެމްޕީއާރްސީގެ އެމްޑީގެ އެއްބާރުލުން ކަންކަމުގަ ހޯދަން ވެސް މި ޖެހެނީ. ރައީސުލްޖުމްހޫރިއްޔާ މި ގުޅުއްވަނީ ނައިބު ރައީސަށް. މި ބޭފުޅާ ކުރެން ދަންނަވާށޭ ތިމަން މަނިކުފާނަށް އެއްބާރުލުން ދެއްވާ. އެހެންނަމަވެސް މީ ހުދު ރައީސް އައްޔަން ކުރައްވާ މަގާމްތައް އެއްނުތޯ. އެހެންވީމަ ސަރުކާރު އެތުރިފަ އޮތްގޮތަށް ބަލާ ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ ކޮންޓްރޯލް ކަންކަމުގަ ނެތް މިންވަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ބޭބޭފުޅުން މަގާމަށް އިސްކުރުމާ ވަކިކުރުމުގެ ކަންކަމުގަ. އެހެން. އާދެ. މި އަޅުމެން ޖުމްލަ ގޮތެއްގަ އެހެންނުތޯ މިއަދު ވާހަކަތަކުން ފާހަގަކުރަން ބައެއް ނުކުތާތައް. މީގެ އިތުރު މި ކުރީގެ ޑިފެންސް މިނިސްޓަރ ކާނަލް ރިޓަޔާޑް މުހައްމަދު ނާޒިމާ ގުޅޭ ގޮތުން ވެސް، އަދި ރައީސް މުހައްމަދު ނަޝީދުގެ ޝަރީއަތާ ގުޅޭ ގޮތުން ވެސް މި ރައީސް ޔާމީން މިއަދު މި ވާހަކަފުޅު ދައްކާފަ އެހެންނުތޯ. އަދި ނާޒިމާ ގުޅޭ ގޮތުން މި ދެއްކެވި ވާހަކަފުޅުގަ މި ފާހަގަކުރައްވާފައި މި ނާޒިމް ގެއިން ހަތިޔާރު ފެނުމުން ކަމަށް ނާޒިމް މި މަގާ މި އަދި މީގެ އިތުރުން މި ރައީސުލްޖުމްހޫރިއްޔާ ކުރިމަތިލުމަށް ސިފައިން ފޮނުވުމަށް އުޅުއްވުމުން ކަމަށް މި ދެކަމު. މި ހަތިޔާރު ފެނުމުން ވެސް މި ނާޒިމް ވަކިކުރައްވާ ނުވިސްނެވި ކަމަށް. ނާޒިމް މަގާމުގަ ބެހެއްޓުމަށް މި ވިސްނުމުގަ ހުރި ކަމަށް ނަމަވެސް، މި ކުރިމަތިލުމަށްޓަކާ ފުލުހުން ސިފައިން ފޮނުވި ހިސާބުން މި މަގާމު ވަކިކުރަން ޖެހިއްޖެ ކަމަށް ގަބޫލުފުޅު ކުރެވިގެން މަގާމު ވަކިކުރެއްވި ކަމަށް ރައީސް ޔާމީން މި ވިދާޅުވަނީ. އެހެންތޯ؟ ދެން މީގެ އިތުރުން މި ޖަލީލް، މޫސާ އަލީ ޖަލީލް މި ދެވަނަ ޑިފެންސް މިނިސްޓަރ ވަކިކުރެވިފައިވަނީ މި އެމްއެމްޕީއާރްސީ މި އެތެރެކުރި ބަޑިބޭހު އެހެންތޯ؟ މައްސަލައާ ގުޅިގެން މި ގަވާއިދާ ހިލާފަށް ހުއްދަ ދީފައިވާތީ ކަމަށް ރައީސް ޔާމީން މި ފާހަގަކުރައްވަނީ. އެހެންތޯ؟ ދެން މި މޫސާ ޖަލީލު ކަންތައް އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާއިރު، މިއަދު ކަސްޓަމްސުން ނެރުއްވާފަ ބަޔާން އެހެންނުތޯ؟ އެ ބަޔާނުގަ ވަރަށް ސާފުކޮށް ވިދާޅުވެފައިވޭ، ގަވާއިދާ ހިލާފަށް ނުވަތަ ގާނޫނާ ހިލާފަށް ބަޑިބޭހުގެ އެއްވެސް އެއްޗެއް ދިވެހި ކަސްޓަމްސުން މައި ގޭޓުން އެތެރެވެފަ ނުވާނެ ކަމަށް. އެ އެތެރެވެފަ ވަނީ ގާނޫނީ ހުރިހާ އިޖުރާއަތްތަކެއް ފުރިހަމަކޮށްފަ ކަމަށް. އެހެންވީމަ އަވަސްއަރުވާލައިގެން ނުވަތަ ކަންކަން ފުރިހަމަ ނުކުރެވިއެއްނު. މިއަދު އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރަނީ ކަސްޓަމްސްގެ ބަޔާނަކީ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ދެއްކެވި ވާހަކަތަކުގަ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ކަސްޓަމްސްއާ ބެހޭގޮތުން ދެއްކެވި ފުރިކަމަށް އެބޭފުޅުންނަށް ގަބޫލުކުރެވިގެން ނެރުއްވި ބަޔާނެއްކަމަށް އެ ބަޔާނުގަ ވަރަށް ސާފުކޮށް ވިދާޅުވެފައި، ގާނޫނުގަ މިވެނި މިވެނި މާއްދާތަކާ ހަވާލާދީ ޑިފެންސް މިނިސްޓަރު ހުއްދަ ދެއްވާނެ މިވެނި ކަމެއް ކުރެވޭނީ، ކަސްޓަމްސްގެ ވެރިޔާ ހުއްދަ ދެއްވައިގެން މިވެނި ކަމެއް ކުރެވިދާނެ. އަދި އެމްއެމްޕީއާރްސީއިން އެ ފޮނުވި ކޮންޓެއިނާ އެތެރެވެފަ ވަނީ ސީދާ ޑިފެންސް މިނިސްޓަރުގެ ހުއްދަޔާ އެކު ކަމަށް އެ ހުރިހާ ލިޔެކިޔުންތައް ގާނޫނީ އިޖުރާއަތްތައް ފުރިހަމަ ކޮށްފަ ކަމަށް ވިދާޅުވެފަ. އެހެން. މި އަޅުމެންނަށް ޖުމްލަ ގޮތެއްގަ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅުން ފާހަގަކުރެވުނު ނުކުތާތަކީ. ނިންމާލުމުން އެހެން މުހިއްމު ކަމެއް ދެން ޖުމްލަ ގޮތެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރުނު ކަންކަމަށް ބަލާއިރު، ބޭބޭފުޅުން މަގާމް ވަކިކުރުމާ މިކަންކަމަށް ބަލާއިރު، މުހިއްމު ކަމެއް ގޮތަށް ފާހަގަކުރެވިގެންދޭ ރައީސް ނަޝީދު މައްސަލާގަ ވިދާޅުވި ވާހަކަ. ރައީސް ނަޝީދު މައްސަލާގަ އެމަނިކުފާނު ވިދާޅުވީ ތިމަން މަނިކުފާނު ޝަރީއަތަކަށް ނުފޫޒެއް ނުފޯރުވަމޭ. އެހެންނަމަވެސް މައްސަލަ އަވަސްކޮށްދެއްވުމަށް އެދިވަޑައިގެންނެވި. ދެން އެހެންވީމަ، އެކި ބޭފުޅެއް ވިދާޅުވި މައްސަލަ އަވަސްކުރަން އެދުން އެއީވެސް ހަމަ ޝަރީއަތުގެ އެދުން އެއީ ނުފޫޒު ފޯރުވުންތާ. އެހެންނަމަވެސް ރައީސް ވިދާޅުވީ ނުފޫޒެއް ނުފޯރުވަމޭ. އެހެންނަމަވެސް އެދުނީމޭ މައްސަލަ އަވަސްކޮށްދޭން އެއީ ރައީސް ނަޝީދުވެސް ބޭނުންފުޅުވި ގޮތެއް. އަދި މައްސަލަޔަކީ މީގެ ތިމަން މަނިކުފާނުގެ ސަރުކާރު ނުވަތަ ޕީޕީއެމްގެ ސަރުކާރު އުފުލައިގެން އުޅޭ ދައުވާއެއް ވެސް ނޫނޭ މި 2012 ވަނަ އަހަރު ވެރިކަން ބަދަލުވުމަށް ފަހު ދެން އޭރު އުފެދުނު ރައީސް ވަހީދުގެ ސަރުކާރުން ކުރެއްވި ކަމެކޭ މި ތިމަން މަނިކުފާނު ކުރެއްވި ކަމެއް. އެހެންނަމަވެސް މީގެ ހަގީގަތަށް ފުންމިނަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މި ދައުވާ މި ސަރުކާރުން އަލުން އަނބުރާ އޭރު ކުރި ދައުވާ އަނބުރާ ގެންދިޔައީ. ގެންގޮސްފަ ކުރި އެއަށްވުރެ މާބޮޑު ދައުވާއެއް ޓެރަރިޒަމްގެ ދައުވާ. މީ ކުރިން 2 އަހަރާ ބައިގެ ހުކުމެއް އެހެންނުތޯ؟ އެ ހުކުމް ސާބިތުވި، މި އެ ދައުވާ ސާބިތުވި ކަމުގަ ވީނަމަވެސް، ރައީސް ނަޝީދަށް ލިބިވަޑައިގަންނަވާނެ 2 އަހަރާ ބައިގެ ޖަލު ހުކުމެއް. ނަމަވެސް މި ރައީސް ޔާމީން ސަރުކާރުން އަލުން އަނބުރާ ދައުވާ މި ބަދަލުކުރެއްވުމާ ގުޅިގެން 13 އަހަރަށް ޖަލަށް އެހެންނުތޯ؟ ރައީސް، ދެން އެނަކަ ރައީސް ޔާމީންގެ ވާހަކަތަކަށް ބަލާ ކަމުގަ ވީނަމަ، ރައީސް ނަޝީދު އެގޮތަށް އެދިވަޑައިގަތީ ކުރިއަށް ރިޔާސީ އިންތިހާބުގަ ވާދަކުރުމަށް މި ފުރުސަތު ބޭނުންވާތީ، ޖަލު ހުކުމެއް އައިސް ކަމުގަ ވަނީނަމަ އެ މުއްދަތު ފުރިހަމަކޮށް، މި ރިޔާސީ އިންތިހާބުގެ ބައިވެރިވުމުގެ ފުރުސަތު ހޯދުމުގެ ގޮތުން ކަމަށް ފާހަގަކުރެއްވި. ނަމަވެސް، 13 އަހަރުގެ ޖަލު ހުކުމެއް އައުމުން ދެން ކިހިނެއްތޯއޭ ރިޔާސީ އިންތިހާބުގަ ވާދަކުރައްވާނެ؟ ކުރިން އޮތްގޮތުން ވާނަމަ ހަނި ފުރުސަތެއް ވެސް އޮތް. އިނގޭތޯ؟ އެއީ މާފް ދިނުމާ އަދަބު ލުއިކޮށްދިނުމުން ގާނޫނު ބުނާ ގޮތުން ހުކުމުގެ ތިންބައިކުޅަ އެއްބައި ތަންފީޒުވެ ދިޔުމުން ރައީސުލްޖުމްހޫރިއްޔާއަށް އިހްތިޔާރު ލިބިގެންވޭ މާފް ދިނުން. އެހެންވީމަ 13 އަހަރު ތިންބަޔަށް ބަހާލީމަ 4 އަހަރު އެބަ ޖެހޭ ހަމަ ޖަލުގަ. އެހެން އޭރު ރިޔާސީ އިންތިހާބުވެސް ނިމިފަ މި އޮންނަނީ. އެހެންނަމަވެސް 2 އަހަރާ ބައިނަމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ 1 އަހަރު ވެސް ނުވާނެ، ގާތްގަނޑަކަށް 8 މަސް 9 މަސް ޖަލުގަ ހޭދަކުރުމަށް ފަހު، މި ޕެރޯލްގެ ގާނޫނު ތެރެއިން ހަމަ ގާނޫނީ އިމުގެ ތެރެއިން ބޭރަށް ވަޑައިގަތުމުގެ ފުރުސަތު ލިބިގެންދޭ. އެހެންނަމަވެސް މިކަން މިހެން ވެގެން ދޭ. އެހެންވެ ރައީސް ނަޝީދު ކަންތައްގަ ރައީސް ޔާމީން މިއަދު ދެއްކެވި ވާހަކަފުޅު އަޅުގަނޑު ހީވަނީ މި އޮޅޭ ބައެއް ޒާތު ގޮތަކަށް ވާހަކަތައް ހުރީ. އެއީ ރައީސް ވަހީދު ކުރެއްވި، ރައީސް ވަހީދުގެ ސަރުކާރުން ކުރެއްވި ދައުވާއެކޭ ތިމަން މަނިކުފާނު ކުރައްވާ ކަމެއް ނޫން. އެހެންނަމަވެސް އެ މި ސަރުކާރުން މައްސަލަ އަނބުރާ ގެނައުމަށްފަހު އަލުން ވެއްދީ މުޅިން އާ ދައުވާއެއް. އެއީ ޓެރަރިޒަމް ކުށުގެ ދައުވާ، 13 އަހަރުގެ ޖަލު ހުކުމެއް މި އައީ. ދެން އެހެން ބޭބޭފުޅުން ވެސް ވަކިކުރެއްވުމާ ބެހޭގޮތުން ވާހަކަ ދެއްކެވި ހަމަ ރީއްޗަށް. ޖަމީލު ވަކިކުރެއްވުމުން މަލީހުއަށް ދެން ވީ ގޮތާ، އަމީނުއަށް ދެން ވީ ގޮތާ، މި ބޭބޭފުޅުންނަށް މިހެން މިހެން މި ވީ އެބޭފުޅުންނަށް ދަތިވީއޭ މި ނަމަވެސް މަލީހު މި ވަނީ އެހެންތޯ؟ ރައީސް ޔާމީން މި ފާހަގަކުރައްވާނީ މި ބަލަމުންދިޔަ މައްސަލައެއްގެ ތެރެއަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ މި މަލީހު މަސައްކަތް ކުރެއްވި ކަމަށް. ނަމަވެސް މަލީހު މިވަނީ ރައީސް ޔާމީނަށް ގޮވާލައްވާފަ އެ މައްސަލައަކީ ކޮބައިކަން އާއްމު ރައްޔިތުންނަށް ސާފުކޮށްދިނުމަށް. ކެރިވަޑައިގަންނަވާ ކަމުގަ ވަނީ ނަމަ އެ މައްސަލައަކީ ކޮބައިކަން މި ސާފުކޮށް. އެހެންކަމުން މަލީހުގެ ވާހަކަތަކަށް ބަލާ ކަމުގަ ވަނީ ނަމަ މީގެ ފޮރުވިފަ ސިއްރުތަކެއް އެބަ ހުރިކަން އަޅުމެންނަށް އެބަ ދޭހަވެގެން. އެހެން. ދެން އިތުރު މުހިއްމު ނުކުތާއެއް ގޮތުން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ 2018 ވަނަ އަހަރަށް ތިމަން މަނިކުފާނަށް އަދި ވިސްނުމެއް ނެތޭ. އެހެންނަމަވެސް ހަމަ މަހާސިންތާތަކާ ކެމްޕޭންގެ އެކި ކަންކަން ހަމަ ވަރަށް ބާރަށް ފޯރިއާއެކު ކުރިއަށް ދާތަން މި ފެންނަނީ. އެހެންނަމަވެސް މިއަދުގެ ނިއުސް ކޮންފަރެންސުގަ ގައުމާ މުހާތަބު ކުރުމުގެ ދެ ކަމެއް އަޅުގަނޑު ފާހަގަކުރަން. އެއްކަމަކީ، 2018 ވަނަ އަހަރަކަށް ތިމަން މަނިކުފާނަކަށް ނޭނގެ އަދި ކުރިމަތި ލައްވާކަން. އެހެން ވިދާޅުވިއިރު މި ގެންދަވަނީ ބަރާބަރަށް ކެމްޕޭން ކުރައްވަމުން 2018 މަހާސިންތާ ލޯންޗުކޮށް، އަދި އެކަމާ ގުޅިގެން ރައީސް މައުމޫނާ ރައީސް ޔާމީނާ މައްސަލަ ޖެހުނުކަން މީޑިއާ ފެންމަތި ހުރިހާކަން މީޑިއާ ކުރިމަތި ހިނގާފަ އޮއްވާ ރައީސް ޔާމީން މިގޮތަށް ވާހަކަފުޅު ދެއްކެވި. އިތުރަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ރައީސް ނަޝީދު ރިޔާސީ އިންތިހާބަށް ވާދަކުރައްވަން ބޭނުންފުޅުވާކަމަށް ވިދާޅުވިއިރު، އަނެއްކާވެސް ތިމަން މަނިކުފާނާ ވާދަކުރައްވަންށޭ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ވާދަކުރައްވަންށޭ ވިދާޅުވީމަ، ހަމަ އަނެއްކާވެސް މި ވިދާޅުވެނީ ރައީސް ޔާމީން 2018 ވާދަކުރައްވާ ވާހަކަ. އެހެންނަމަވެސް އެ ކުރިން ވިދާޅުވަނީ އަދި ވިސްނުމެއް ނެތޭ ވާދަކުރައްވާކަން. މި ޖުމްލަ ގޮތެއްގަ އަޅުމެން މިއަދުގެ ރައީސްގެ ވާހަކަފުޅުން ފާހަގަކުރަން ބައެއް ނުކުތާތައް. އަޅުމެންގެ ކުރިއަށް ހުރި ހަބަރު ގަޑިތަކުގަވެސް މިކަމާ ގުޅޭ ނުވަތަ ރައީސް ޔާމީންގެ ވާހަކަފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް އަޅުމެންގެ ބެލުންތެރިންނާ ހިއްސާކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވަމުން، އަޅުމެންގެ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކާ އަޅުމެންގެ ކުރިއަށް ހުރި ހަބަރު ގަޑިތަކަށް ހުރިހާ ބެލުންތެރިން ދައުވަތު އަރުވަމުން މިރޭގެ ހަބަރަށް ފަހު ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލަން. ޕްރޮގްރާމް ބެއްލެވުމުގަ އަޅުމެން ދެ މީހުންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްދެއްވީތީ ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.